မင်္ဂလာပါရှင်ကိုစီတင်တစီမြို့တော်ချန်တရားနေကျူဆူလိုက်ပါတယ်ဒီချန်တရားနေပရိသတ်များအတွက်ဇလန်ကောင်များစွာကိုတင်ဆက်ပေးနေပါတယ်ဒီနေ့မှာတော့စာရေးဆရာကိုပိုက်ရဲ့ကျိုးဝိုင်းအကွက်တရားအကြောင်းမုတ်ဆိုးနှစ်ယောက်ကံတီဘီလို့တတ်မပြောက်ဆိုတဲ့ဇလန်ရဲ့စက်သိမ်းမအုပ်တင်ဆက်ပေးသွားမှာပါဇလန်လေးမစတင်ရင်မှာတော့ကျမတို့ရဲ့ချန်နယ်ကိုလိုက်ကန် ခွေးတခင်ရဲ့စိုးဝါရှုံမာပုံတွေကိုပြောပြလာတော့တယ်တခက်ဝိုင်းဝါခုတ်စခန်းမှာဝါခုတ်သူတွေအနီးဝင်းကျင်အရွာရောက်လာကြတယ်ဂျီနိုရှာတီချိန်မှာပွဲတော်သမားစီကားနေတယ်ဝါခုတ်သမားကျိုးကမိသားစုနဲ့လာကြတယ်သူ့အစုနဲ့သူလာကြတယ်ဝါတော့နဲ့မနီးမဝေးမှာစုဝေးနေထိုင်ကြတယ်ရှာရီရှာလီလို့ဆိုရမယ်လင်သားတွေအကူမောင်တွေဝါတော်ဝင်ဝါခုတ်တဲ့အချိန်မှာချက်ခက်ဝိုင်းစခန်းမှာသူတို့ရဲ့မိသားစ
สู้ๆซีๆชี้จ่าเลยชู้สุยตะจีนชวยอูรินเนี่ยป่าลาตัดจ่าเลยมะแน่พันเนญญณีซามามีโกตนูนูเนี่ยผิดนี่เลยตอกแต่ซ้าแต่ตูริด้วยชิมกาช้องเนี่ยตูเลยป่าเลยตอกตูเมียอูทวาซ้าตอกเสียช้องเนี่ยตูริเลยป่าเลยนิสิเนี่ยต้ายหลูหลูลาแก่จ่าล่ะชัวมาตูวิเมจิกะไว้สะก้านหูหยอดต่อเตยวาเรต้าหลูผิดตัวจ่าเลยดาเลยจ่าจ่าတော့မဟုတ်ဘူးဘိုးရတီနဲ့ကောင်းဦးရှာတီလောက်ပဲဘလို့ပဲဖြစ်ပါစေအဲ့ဒီကနေမိတ်ဆွေတွေဖြစ်ပြီးရွာဦးပြန်ရောက်တော့တူဦးရဲ့ရွာကိုတူဦးကသွားရောက်လဲပဲ့ကြတဲ့အချိန်ရင်းနှီးသွားကြတယ်အခုနှစ်မှာတော့အဲ့ဒီကြက်ခဲဝိုင်းဝါခုတ်စကမ်းမှာမမျော်လင့်တဲ့ကျမစိုးတို့ခုရောက်ရှိလာတယ်လိလေကဲမှာယောက်ျားသားတွေကြက်ခဲဝိုင်းစကမ်းမှာမရှိတဲ့အချိန်တက်ကြီးရွှေဦးနဲ့မိန်းမကလေးတွေပဲရှိနေတဲ့အချိန်မှာဟင်ခွေးတွေပါလားဘလို့ဖြစ်တာလဲတဲကိုစီကမိမကိုစီထွက်လာပြီးခွေးအောင်တန်ကြားရအောင်စူးစမ်းကြည့်နေတယ်။ခွေးဆောင်တွေပဲ။ကလေးတွေကိုတဲတဲခေါ်ထားကြ။ခွေးတွေအုတ်လိုက်ကြည့်လာနေပြီ။သခန်းမှာရုပ်ရုပ်တဲတဲဖြစ်သွားကြတယ်။ခွေးတွေကအကြံပန်းရောက်လာကြပြီးအောက်ချီကနေတဲပေါ်မှာရှိတဲ့လူတွေကိုမော်ကြည့်နေတယ်။ဒုက္ခပါပဲ။ယောက်ျားသားတွေလည်းပြန်ရောက်မလာသေးဘူး။ဒီခွေးတွေဘယ်ရပါလဲ။တော်ခွေးတွေလည်းမဟုတ်ပါလား။မိမတွေအားလုံးရဲ့လက်မှာကင်မိကင်ရလက်နဲ့တွေကင်ဆောင်ထားပြီးမယ်။ကြောက်နဲ့နေကြတယ်။ကလေးတွေကလည်းကြောက်နဲ့တကြအုံငူကြတယ်။ဒီခွေးကကွာစိတ်မရှိတဲ့ဖိုးတယောက်တဲပေါ်ကဆင်းပြီးခွေးတွေကိုဝလုံးရှည်နဲ့လှမ်းရိုက်တယ်။ဒီအချိန်အမလေးလှုပ်ကြပါအောင်။ဟာအဖိုးကိုဝိုင်းကြိုက်ကုန်ပြီ။လှုပ်ပါအောင်။ဘာလို့ရမှာလဲခွေးတွေကအများကြီးညှိစင်းရဲ့လို့လား။ခွေးတွေကိုဆင်းရိုက်တဲ့အဖိုးကိုခမညာခွေးကောင်တွေကြိုက်တာကြောင့်အသက်သေးဆုံးသွားတော့တယ်။ဒီလိုနဲ့ဝါခုတ်သူတွေပြန်ရောက်လာတော့ယောက်ျားသားတွေဝါခုတ်သားတွေကိုစီပါတာကြောင့်ခွေးဆောင်တွေကိုဝင်ရောက်ဆိုင်နဲ့လို့ခွေးဆောင်တွေတော်တွင်ပြန်ပြေးသွားကြတယ်။ဖခင်ကြီးအဖိုးတို့တယောက်တိတ်ဆုံးနေပါလား။အာလုံယူကျုံမရဖြစ်ရတယ်။ဒီခွေးတွေကဘယ်ရပါလဲ။အာလုံစိတ်မကောင်းဖြစ်ကြရတယ်။ဒီလိုဖြစ်မျိုးတစ်ခါမှမကြုံဘူး။အဲ့ဒီညမှာခွေးဆောင်တွေရဲ့အတန်ကိုခက်လန်းလန်းတောင်ကြီးကကြားနေရတယ်။ငါတို့တွေဒီကောင်တွေကိုနောက်တစ်ခါထွက်လာအောင်စောင့်ပြီးတော့တတ်ဖြတ်ရမယ်။နောက်နေ့မှာတော့ဝါခုတ်မသွားကြပဲခွေးဆောင်တွေအလာကိုပုံကွယ်စောင့်နေကြတယ်။ပုံကွယ်နေကြတယ်ဆိုတဲ့ယောက်ျားသားတွေပြောင်းနေပြီမေ။မိမသားတွေနဲ့ကလေးတွေကနေမြဲတိုင်းနေကြတယ်။သူတို့တွက်ဆတယ်လို့ပဲခွေးဆောင်တွေကနေ့လယ်ပိုင်းမှာရောက်လာကြတယ်။သူတို့အံ့ဩသွားကြတယ်။ခွေးဆောင်တွေကမှလူတယောက်ပါလာတယ်။ရုပ်ဆူဆူပစက်ပြေးပြေးအရှက်ပူပူခွေးဘလူးတစ်ကောင်နဲ့တူးနေတယ်။ဝါခုတ်သမားအုပ်စုကတယောက်တော့သူကထွက်တွေ့တယ်။ဒီခွေးတွေခမည်းခွေးလား။ဒီလိုမေးပေမယ့်အဲ့ဒီသူကပါဇက်ကိုရွှဲ့ပြီးမချိပြုံးပြုံးနေ။ငါခွေးတွေကိုမင်းတို့တက်လိုက်တယ်။ဒါကြောင့်ရော်ကျင်းလာတောင်းတာ။ဟင်?ဒီနူကြီးပြောင်းလို့အားလုံးအာအာတင့်သွားကြတယ်။ကျွန်တော်တို့လူကြီးတယောက်ခမည်းခွေးကောင်တွေကြိုက်လို့တိတ်သွားတာကိုအရင်ပြော။ထုံးဆိုင်ရဝင်ပြောတော့ရင်ရဲကွာ။မင်းတို့အဖိုးကငါခွေးတွေကိုအတက်လို့ရိုက်နှက်လို့သူတင်ရတာ။ခမည်းမတင်ရတာပြောတာပဲ။ဘာမတင်ရပြောရမှာလဲ။ဒီနေရာကိုငါလာကျင်းလို့လာတယ်များမှတ်နေလား။ငါနေမိငါလာကြည့်လားမင်းတို့တွေကကျူးကျော်ဝင်ရောက်လာသေးတယ်ဝါလဲခုတ်သေးတယ်မင်းတို့ကငါ့ကိုဘလို့ထင်လို့လဲဝါခုတ်သမားတွေသူ့ကိုနားမလည်နိုင်စွာကြည့်ကြတယ်ဒီဝါတွေကတစ်တော်ကျိုးဝိုင်းကွက်88ပဲဘလို့ကြောင့်သူ့နေမည်လို့ပြောပါလိမ့်ဒီလူကြည့်ရတာတစ်တော်ဌာနကလည်းဟုတ်မယ်မထင်ဘူးဗါလေမင်းတို့ကမယုံသင်ကကြည့်နေရလားရှင်းရှင်းပြောရရင်ခင်ဗျားကိုကျွန်တော်တို့ဘလို့နားလည်ရမလဲတယောက်သောဝါခုတ်သမားကပြောတယ်ဒီလူပြောခြင်းကအဲ့ဒီဝါခုတ်သမားကတစ်တော်ဝန်ထမ်းတွေနဲ့ရင်းနှီးသူဖြစ်တာကြောင့်ပြောရခြင်းပဲ။ခင်ဗျားကတစ်တော်ဌာနလား။မဟုတ်ဘူး။
但偏把路地主王爷看伢年年路标了嘞。我听他都爱拜啥他了，我就爱过这样骂你嘞，我过那三年嘞，第十三十个嘞，我都把家留住来着。你若不听了，困了也骂不。高丽，我表妹，你若听下的狗孽在挖口着，比人变，不都骂骂你个呢？都哭了死嘞！你若说么变，你骂你真的所以，我是哪里着？我没有上上位，今天也把你表你完了。谁让表完了？明天啊，得多来来呗。明天不帮忙了，明天阿龙什么变呢？大部大部内部单位修的，这苦劳死的，时间再追劳死的。怕来边，我本本领领表没过，明天我管这样的嘛来呢？明天内部我心情不美，明天把他老干啥？没来么啦？当然来么啦？别碰么啦？没对碰么啦？再打了，打完没？明天下来面送你啊，我都要快背呀没？呀，没尿了，好搞呀！我转不过，我也亏搞你转。都说啊，美女也在偶尔洗洗，刚刚快背里面。都说转谁看路了哩？深深表扬伊，我亏搞你啊！我也阿姑爷的内容里边，美女的包里，我那不往前里下来。哎，这苦劳表差没？我那脑壳变松落了，美女们来五麦，把口子骂瑞，第二股第二几米的，都把我松落完了。家吧一个，没有听见你出家了。今天表了外口的马瑞，人龙表讲的，都也亏讲瑞几下来了，真是呀。不过也，都你不帮来吧？你马路上边，那记得在边路下吧么啦？公在瑞西啊，我的旧友那边，我们被那个手不能弄嘞。家里也蛮苦没过，都罗在外面被那个，八卦，没有我跟两个山路打了。哎，没有别人刚刚被呀没？没老板的事。怎么路线表会落落吧没？我靠他妈的，是干啥呢？亏得看呀，都也亏得看我吃瘪了。哎，我靠他妈哦，亏看我空落打开盖开了张，没钱没山骗你啥的。你要加我们明年走路，在你的呀进入大门嘛？我靠他妈，得大家下开的是为咩？今天的太阳下大嘞，进入内二里石坎嘛是也我靠他妈的，亏得看我摸摸几万撇大呀嘞，没路没边呐，我大没。那盘的靠哪个没？哪里不帮钱的都得帮来呢？不帮钱的都得多钱啊多来呢？他们没提多提少嘛？哪里跟跟了你咋？亏得看啊，表表差个年来多嘞，都那个亏得来把多了嘞。他骗没努力阿老，都那多帮家了。今路啊，从山表的山来收米田米，今路没嘞。今路多帮忙的乡里耶，这家都得着着喵喵。老尼玛，亏得看老赖多加倍没？今朝路东要呢，差零二要个，还一块干的脱开家嘞。他说明路亏得看一块的要没少开过，不嘛不路今年事业什么丢了，今朝没丢，他比没背死了地。都话还一块的要你变变了，都呢苦地多的单来路你要不？都表路地要的，一块的要找表表没？表不？一块的要嘛，你可以耍路为的，地铁站西岸的收呗。都哭了些，哎妈！你这对阿龙啊，再有对路白的，阿龙，别死表那边边，阿龙啊，亏得看见没阿娜，我们皮山业务的，都把大楼盖三亚边边，都路下路下来，周围个北尼亚那边，都靠海沿的楼亚那边的，比如小家大瑞楼串楼尼亚去，亏得看见，爹妈讲的没有得米味的，唧唧硬硬，都靠前那都靠多了的，不都妈林耀家边要边没表。我等爷家屋里，哈，多罗兄买的驴呗，没马驴呀嘞，路路路把账面了。哎，路没铺下哩，每个里都要水，都要加电了咯，爷送你要带呢，听说都要加多大车费，哎，亏得看他那别靠多了呗，他们没都被都看上多嘞，八路嘞，亏得看嘛，一没等收了亏港的事业哩，提港都拿了没上来不，亏港的往对呀看来呀了呗，亏港的盖路。我对没先骗你的都变呗，亏得看啊！哎，没路没他，俺是骂你，俺在那边骗呀没？对的木啦，都俺有老家木交啥的，都别等都看呀啦！提高嘛是的，都来别别呀没？要不要亏得看啊？没毛衰可多嘞！在那都呀，你那年年忘记用电棒，妈妈真难哦！刚买六盘楼来了，没地了，地也不下耶，咋找嘞？别是都是让你别来呀了不？
Biao bao. Tong ma liu tu a swe kho bi ro. Hai gao pi si. Min tu a gao than ge. Pi si le chao chao ne than twa la bo. Tu a ma ti de u bya. Pi si a tu se the khu ta be wo kho le tin na bo. Da bi me ma hou pu sia ye. Biao dao ma biao chin daw. Ba lu le. Ma biao chin lo ma ya u le. Biao ya ma kwa. Da ma nga lo ti ma. Ke biao bao. Tin nu sia ye. Pi si ne di de kha be. Tu kho lu khwe gao ni su wi de nia wo yak pu ra de. Tu khwe rui a. Jinoru tina tata po mya de de. Jin de khu de ma khwe rui a mya yi be. Tu lu at de chain cha ma. Ai ya ni khwe rui o po kho khai na. Pu na tina toa yi. Tu ye lein yue sin khwe de. Li nga se gao nao be kho la da. Ba nao shi ma mo le. Ma ne u sia li ye. Ya chi shi nai de de. E. Yo wa. So so a gao ma li ne tu yao cha kaisa. E bya. Jin na na ne be pyo ya le me. Pe si ya pyo ra be. Eri khwe gao nui shi ye twin ne o pye cha ra de. Ha, ma ti di u su. Hau de. Min pyo ra yu a da khe be la. Pe si pyo ra pyan pyo pya ra li. Da chang pe si ne eri ya trap ji la la. Da rao ma tu khwe gao nui lai ta khan ya di ye de. Tu u pye miya lu. A shang miya lu lu la ra de. Da pye gao ma li u yo. E bya. Gao ma li gai sa o ma me mi u bya. Ti lai pa ra gwa. Me a kwa di yao tuan tate mo la. Tuan tate. Jun yan po re ni ya. Ba lu le su ro. Puruwa chano a me lai sha re ni ya be. Hopi. Me yo. Khwe ta khe o ma cha pu la. Ma cha pu. Te ho pa la. Ba lu le. Siya ro ma tana dwi pa re le. Tana ka chao siya kang de lo. Tana ka ne lu ri o le chao ya re le. Siya li ro a tana dwi ka ita ro. Ma phi mani lai ya ra po bia. Tu sa ka chao. Chano a lo me do ta twa mi de. Me da po ne lai la bi yo. Nga ma pyo lai chen o. Ta ta nao ta ba bia. Chino ne chano lu. Do tu lai cha bia ne. Nige ma chano lu. Pinguru to to ku yao khe cha le. Pinguru to to ne. Deye de kao cha le. Deye u ta phe mi ghen ne niya ma be na lai cha le. Chano lu thin chao tui thui tu ma lo. Pinguru ti khon chao tui u. Thin mi a phe kong kong tong cha lu cha ra chao me. Pinguru ti a khon chao tui u. Thin mi a phe kong kong tong cha lu cha ra chao me. Chino ne chano lu. Whisky ne mi sa bu. Deye ta u mi ghen lai cha le. Tron sa ya le tau ten lu. Whisky na pya thou lai ya le. Chano di ma nya yi na cha ra bo. Chino tina a. Sa tau bi o khi yi sa me lu tina. Da bi me ku liya di nu si zen la le. Chen so di ya be. Ba lu le. Chino a mi ro. Si khe la na kwe yang tan vi cha la lu. Ku li su lu chino a. Si na ma kwe gang vi si de. Kwe ta khe ne tu nai ne. Ay lu la. A chen u biora ba. Ho chen ma le ho le me. Da bi me chino ta bo a ro. Di ma be sa khan cha ma la lu. Da su le ku li ta bo le. Chino ru sha yi te li tu bi sa khan cha e. Tina a ni na cha un toa bi ye chu cha le. Ji chu bi ye na u te si ya u piyan la ro. Eh? Chino ru sao ta le te ya. Ba lu chao piya si toa ba le. Chino ru ma si ye che. To si nyai ni uen toa la la. Tino le ma ho bu. Ba ma to gao chi ya le ma mi u. Cha to gao chi ya ru le ma tui u. Kui gao ni la toa le. Ku li a mi bi ma si ye chi ya chu u chi bi o piyo la le. Ku li. Di kui gao ni a te u piyan na ima mla. Kui gao ni piya ta ro ma ho bu. Lu a piya toa la be. Kui gao ni ne pa la le lu bo. Ho ba. Ye bi ma kui chi ya ne du. Lu chi ya ri le tui ya le. Kui ta ki ya ti yao te. Ba lu chi ya ri mya ni ba le. Thong sa ya me de. Tu ye lu ri u ba kho la bi o te u piya ta piya me. Ku li piyo da lu su yi. Kui ta ki ya chino u te u la piya ta bo. Ho te gu bai. Ba lu piya na ma le. Gu bai ji ne. Sa khan de nao ma shi ye. Ying ru bing u thu piya lu ji ro. Ho ba. Kui ta ki eri ni ya ma sa yi toa piya ne. Me nu ri. Nga ni u jiu jo ma la ne. Piya cha. Me nu ye te ye mi ge. Nga kui gao ni dwe shu toa le. Jiu jo la lu jo ji shu ra. Piya yi. Do su le kui palu ba la. Gu ni. Ma nu lom le. Chino le thay tai tui te ni ya. Tui ye no ma nya ro. Nao ni tu u sha me. Ti nya ro di ma ve e me. Gu li ya kui palu bo. Do do ta tuan ni bo me. Chino u te u piu piya lai cha le. Di nao. Gu ba yi. Chino u sa bo tuku u toa sha o me. Gu li ya di nu piu bi. Tane gai miyo sakhaan trwa toa re. Tai wii wii ro ma toa ni no gu li. Chino a thai tai tui te ni ra. Dhaaro gu li ye. Kui gao ni a lu ma ma ho pe. Droi san ri. Di na gu li chino u na trwa kwa toa ro re. Dro cha ro gu li trwa toa re pa ka ni. Tane tan cha ya re. Gu li ta kao tui wii te ne. Gu tron sai. Te ma ni o. Chino ji toa kai o me. Chino piyo piyo su su. Wasi pe bu u ju biro. Chang pa trwa la ke re. Te ma tron sai ti ao te mu. Nhưng mẹ biên là ghê đi. Sẽ khá ủng sao đó, thông sao mà đuổi ưu. Bê tỏa bà lịch.
Dear Jane, second day in Alpagani. We long me hung down Jalu, Tom signed to a soya meeting. To know the nego should be. We then retire back, Doyamala Matoyamala, Chin Chain near meeting. Like Doyen, second mother to Mamashu. Go limp yellow general Madre. Do general to a soya near me. Tinone go limp yellow sound meeting. Janjaro go limp yellow lie. Dodge on the gang palari. Go lee. Tom signed the machine over. Blue Pierre. Geno, you can't talk about Piana or Madrid or Rabbi. Quick on with the no jarry. Go by quick on the jarry and like to our dinner. Oh, Barry, Tabby may go limp yellow lieutenant room Madrid. Say, Puma Solu, go limp yellow sound here. Hobby, quick on the paper got jarry. Can I let down to a bell and union jarry? Geno like to me. Geno like me. Geno ne tonsai will shabu second at one lake jarry. Second and eat to my dodo shaggy yanni. Ah, Uma Huma. Shoot to go nama. Tonsang, do you like jarry? To go long tire than jarry never la. Gulin etino, Tonsang, do you like jarry? Blupia lay tonsai. Quick only. Quick only. Tonsai dear, dinu web your nabi. Then jamaro, the two jatuari. Gulin, dollar tap bimmy cobby, but waiting ujiri. Dima, quibelutia dribby. Quibeluia letabe. Dinu doro mayanabe. Lurio like tanya, blu tamale. Goodbye. จนอทีนูเลิกเฉยอกุจะเจทีนูน่ากูไล่ไหมโดยจานีลูกแท้ตัดดาวิพิลานายเนี่ยมีมีตู้ดุยมาตั้งสีไหนมาแล้วก็ลูกแท้ก่อนทำไมไม่เชื่อไม่เชื่อวะมันนับเพียงมาตัวเองน่ามาจ้าวตุเลียนยาแบบจีสาวตัวนี้มามาฮู้ไปจันนี่ยามาสักแค่ชาเนี่ยนี่ไหมเข้าไปเลยจันนารู้สักแค่เปลี่ยนใจละบ่ทุ่งสายกังมุ่งจะมีมิวตะจูบีบีสักแค่เปลี่ยนเงยใจจีน่ารู้จังตามีเงินเนี่ยต้องสาไล่ใจยินเนี่ยไปมา คุยเวียคุยแต่หนุ่ยใจคุยไปรู้อะไรต่างจอมาแต่จะบอกสิ่งไหนไหมสิ่งไหนเนี่ยกูไปที่หนูสักแค่ชาเองนี่หรอจะโน้ตตู้ตัวใส่ปูซิมพิเมทเนี่ยกูเล่นที่หนูเปล่าล่ะลูกจะรีต่อท่าราจาทุยซาบิวเนี่ยจะโน้ตสบายาลูกตาเจมาบิวรอไปปูเก้าเนี่ยเปล่าจะได้เจ้าเจ้าเปล่าไปจะโน้ตเนี่ยสักแค่ทุนละใจเนี่ยตาหมูเจ้าชูเจ้าเนี่ยจะมีทุนแล้วใช่ไหมคุยไปรู้สิ่งเอาใจเทเนี่ยต่างจอไปกูทักแค่ใจ จันโอรุคุลุมิวเชนุเลนุตัวลุมพี่ผู้เบียกูเลี้ยบเบี้ยวไหลแต่เจ้าจันโอรุชี้แต่ลงลงเนี่ยโตดูแกใจจะมีอุดินยามาต้องบีเมต้องเจ้าหน้าเช้าเอ็นอ่ะต้องลุมิชาโร่กูไปติดชาหน้าท้องจีคุยอุดแต่หนุ่ยคุยอย่างแต่หนุ่ยใจเอาไว้เราแต่นี้ยาพี่เมจันโอรุตีท่าตัวยาเลยเมจันโอรุเนี่ยกูเลี้ยต้องเจ้าบ่าวชี้ว่าแต่แกยาเนี่ยต้องเจ้าบ่าวเช้าโตจะพักกูแรงแกจีเลย มีอย่างเล่นๆมีอย่างเลยสวยไหมที่มีบางอย่างเพี้ยนลุไอ้ที่เมย์ดีด้วยอะไรยังสีเก่าเนี่ยกูเนี่ยกูไปคุยบรรลุตีจ้าเล่าเดียบตัวเดียวเทมาหูหลับบุรู้ต้องเลี้ยวไว้เพื่อไทยเนี่ยด้วยจันโอรุกังกังมันยิ่งไอ้ที่เนี่ยด้วยมาคุยกับหนุ่ยสิ่งนี้แต่เอาหน้าส่วนเปลี่ยนใหญ่คุยกับหนุ่ยมาหูบุรีง่าเก่าสิ่งไม่บ่ไอ้ที่คุยกับหนุ่ยเนี่ยไอ้ที่ลูซัวท้องสาวตะเพียตัวหน้าเพี้ยนไหมจันโอรุพาเส้นลงเลย ตู้รู้ที่อันนี้มีอะไรไหมคุยกับหนุ่ยได้สิตัวเองตู้รู้สิตัวไหมเชนี่จีบีเหรอคุยเป็นหนุ่ยเป็นพ่อไหมรวยบ้างมั้งล่ะเป็นรวยไปไหมแล้วก็เล่าอย่างไม่เบี้ยกูไปที่มาขนาดไหนเชนี่อยู่จีรับบ่ที่นู่นเนี่ยจันโอรุไอ้ที่เนี่ยมาเชฟเบียนเลี้ยบไทยเองไปวิ่งสู้สายจีเลยมีผู้รู้มาเพียงรู้ใกล้ใกล้เดชเชนี่แม่ด้วยจันโอรุเป็นแม่รู้เชนี่ใกล้เนี่ยจ้าเนี่ยยังลองส่งไม่มีเลยแต่จันโอรุไอ้เบี้ยตัวเลย ตอนนี้ตอนนี้จะได้ทั่วโลกแล้วเอียนูเกะน้ามากูเลี้ยมชีบาละตอนนี้แต่ใจเอาแรงเกจีเลยกูเลี้ยชีดูชิวแรงจีบีแรงดุยตอนนั้นเนี่ยคู่กันเปลี่ยนเลยละกูเลี้ยบ่าวเปลี่ยนเลยบาลเลยจันโอตอนนี้ชิบีกูเลี้ยน่าอุดตัวเลยกูเลี้ยบ่าวเปลี่ยนเลยบาลเลยจันโอกูไปอีตัวเราพ่อป้าตัวเมสูบีอ่ะจีนี่เอาเจ้าละน่าเทียนี่นี่เย่ยมยันลงด้วยลูก ปัทมาเราเห็นเงาเทียมอยู่ตาใหญ่เนี่ยเงาเหนือมีอะไรไหมจันโอแกเนี่ยเปียดอกคุยเงาเหนือตันทั่วเลยคุยเงาเหนือมีอะไรสูรแล้วอุ้มมือชูบีตอนนั้นเนี่ยโทรศัพท์เปียดเอาไว้แม่เนี่ยเงาเลยแม่เนี่ยคุยเงาเหนือสู้สู้เนี่ยเนี่ยโอ้บีเปียดตัวเราเอาไว้ตัวมาเดี๋ยวคุยเงาเหนือจี้อะจันโอเนี่ยเอี่ยวเปียวไม่เชื่อสั่งนี่เลยเปล่าไหมจันโอเนี่ยเอี่ยวตัวมาเว้นตัวไม่รู้เท่เนี่ยตู้รู้เสียแค่เนี่ยรู้ป้าเลยไหมตีจ้
จินโนรู้ตู้เย็นตะเคียนไม่เมียไม่เช่นจริงดีชมเองตัวเราเจ้าเสียกองเนี่ยคุยบรรลุบาลาจินเอาสักครั้งเปลี่ยนเงี้ยใจคุยบรรลุรู้ชี้เนี่ยแล้วจีรอมีอย่างไม่มีอารมณ์คุยบรรลุเดียวไอ้นี่อาชอบตัวบีเทนเองจินโนรู้เสียเปลี่ยนเล็บเปลี่ยนเองทิ้งเจ้าดุยสูบีมีผู้ไล่ใจจริงยามาจินโนรู้เนี่ยเสียมอลูมอลเนี่ยไล่ใจรอหมูเส้นเส้นเลี้ยมานูไล่ใจตัวเดียกูเลยยาเนี่ยตาไอ้เบียวตัวจ้า คุยกับหนุ่ยช่างมาแล้วตัวดีถ้าเราไม่พิจารณาสอดจะโน้ตีไปบาลูเลี้ยงสุรอย่าจะโน้ตตัวลีไล่เจ้ากูโน้ตที่อาตัวเองจีจ้าบอกคุยกับหนุ่ยตีแจงแค่ไหนเนี่ยกูเลี้ยงจะโน้ตอะไรสักการะทุกแก่ใจบางวันจะมาคุยตีกับตัวเราเมียเมียด้วยอะไรถ้าจะคุยตะเคียนคุยไปลูจะโน้ตเท้าแต่เขาเปลี่ยนมาแล้วในนาพี่ไหมตัวตัวลีอ่ะที่นาตัวเปล่าไหมกูเลยผมมาจีจ้าช่างบ่เป็นตะคุณน้าอุชาตัวกูเลี้ยงเปลี่ยวเลย พาเลี้ยบช่างบ่เป็นเอามาจ้าหนิเลยชาวจ้าประตูสาวเก้าอยู่ใหญ่ถ้ารู้ตัวไปกูเลี้ยบรู้เฉยเลยจะโน่ย่าเปลี่ยนอะไรจ้ะรู้ที่อากูมาตัวได้เปล่าไหมตัวประตูมีอะไรเปลี่ยนไหมเอ้ยหนูเลี้ยบเจ้ารู้ไม่เช้าจะโน่ย่าอุปยานแล้วด้วยหรอคุยตะเคียนเนี่ยรู้ว่าช่วยไว้ไทยเนี่ยด้วยเดี๋ยวหมดละถ้าเราไม่เปลี่ยวได้ผู้เปลี่ยนที่หนูจี้อะทายาเราตัวจี้เปล่าไหมตัวโซเนี่ยช่วยเนี่ยไปจะโน่เปลี่ยนอะไร
ถ้าเราไปแต่ไหนไม่ได้กูนี่ถ้าเลยปะแต่ยังช้าเลยตัวเราเชียร์กันไล่จีมีตัวคุยไปรู้ว่าป้าเขาตัวมาบ่กูนี่เนี่ยจริงหรอตัวเสียเชียร์กันไล่เขียนนี่พี่มารอดกูเช้าหน้าใจพี่มารอดวยเอาป้าเชียร์ลูกจริงหรอเช้าเขียนอะไรเต็มปีเลยจริงหรอเนี่ยว่าเราเช้าเขียนพี่มารอดวยยี่เป็นจุ๊ยจ้าพี่มาช่วยจีบออกมาตัวเสียจุ๊ยจริงหรอกูยี่เป็นนี่ตัวเลยตัวเสียจุ๊ยว่าเราดวยตัวเวนตัวลูก จินารุว่าเราพี่แค่ใจจะแค่วัยรุ่นคู่น้าหัวเจ้ามาจะมาวิจิณุพี่นี่เลยว่าอย่างนี้เล่นเล่ามาลูกที่อยากดูด้วยอะไรที่ดูด้วยไปไหมจินารุเป็นลูกมาเท่ากูไม่ใช่ไหนแต่ลูกคุยเป็นลูกแต่ยังเล่นใช่ไหนมามาเขากูพาลูกเล่นสุดหรอที่ดูว่าตีส่งนี่อาเจ้าไหมจีจ้าที่มาแทนยาอีเนี่ยที่ดูเย่เป่าเย่มาจีพ่อเย่แทนยาสิ่งนี่เลยที่แทนยาเนี่ยตีอารมณ์แบบเช่นเอายันนาเนี่ยวันไปจะเป็นเรามาแทนยาวิจิณุ ทีนูตีสองหน้าพี่ไหมกูเลยไปรู้เทเลยแล้วจีนี่กูเลยจะนอนไม่รอเช่นเช่นลีว่ากูไปทีนูตั้งหน้ามาแต่ยาชาหรอกพี่วิววิไม่เช่าแนวถ้าคุยไปรู้ว่าตั้งหน้าสิไม่ใช่เว้ตู่ตั้งหลายดาพี่ไหมเชี่ยวเปลี่ยนใหญ่ตู่แต่ยาเนี่ยใจแค่เปลี่ยนเลยคุยไปรู้ว่าตู่สิไม่เช่าพอตัวบัวเลยทีนูว่าแล้วสิไม่เช่าแนวถ้าเจ้าตู่เอาเชี่ยวแค่ไล่หลายตัวเลยด้วยเชี่ยวไล่ยาพี่ไม่สวยคุยไปรู้เลยยาไม่เลิกกับท้าเว้
kong loe, kwe wa lu dhokha dwe maa so ro, ayin lu phi ma khan nai no, tu lu tan lai ta be phi me. Doro yasa te lu be, kwe wa lu dhokhu ma ti dwa ra si re bia, ba le go le. O, tu lu tu ku lu ye ye sa sa lo dwa ro, jen naru a ti dwa be, kwe wa lu bo, bo biyo ma ji ma na phi ya ra bo, ba ho pu la. Ho ba go le ye, jen naru phi a do li do ta twa mi e. Ke, go vai, jen naru shi sa do du cha ra bo. Dukuro tari biyaume. Toyen layeno tari si bia. Jinua yongyara mabu. Bongshu kwe shu ne. Jinoru doka lala bian bina ne. Hoppa bi. Gege. Si nasuye kwa diya shao bi. Jinu ne jinoru chao doku duin shao kere. Chao ma si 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 de. Jinoru shao ni de niya ma. Siya chi miasi ta ta be si de. Ta chao chao tai sa da kere. Lama miyaro kong sha lu. Jinoru miyao ta u piak. Mikin biro ee si si tau sa bu bian ne. Dia ceng kuliah, jono dijawab teh tajiu me. Kuliah jono rusi ni deh, jauh suai teh kau teh tuare. Jono miao kau tajiu ye, kuliah thake deh whisky beliau pun tau ni deh. Pemain nuan ni ni lu, whisky a sih ne nuikan deh pih tuare ni, lu langsung tuare tengah ni. Kuliah bau pih lai deh mesti, kuliah tuah tuare tang jauh bawa ni, tanah tan caya ni, tan caya kuliah pih yau lai, terawat dekau tempu lai. Kuliah tangau dekau jabi. Now tap yi yu mishi yu, kuwa balu pye ta le. Nye bia ji gao ji bia jano bia re. Ji de gao te cha ji bima bia wa gu ba ye. Ji de gao jano te cha ji ro, hu ba ye. Ji gao ma sha ta re ten ya, tana ji pao wine ten ya mishi yu. Dugu no ta ri bè lani da. Balu pye ta le. Di ji gao kwe li wai gai da.
กูเลี้ยตุ้มยาสาวบาลูชิวลาเลยจีโน่ที่คุยกับหนูมาจีเน่ปุ๊ตุรู้สาวบาลูลู่ลาเลยสวยจีโน่พิวรานาจาวที่คุยกับหนูอ่ะคุยบาลูเย่เล่มีโอคุยดีไปจีโน่คุยบาลูเล่าว่าตัวบ่มาจาวตุ้มยาเย่สาวจ้ามีมีปีชูทารีตาจ้าวเลยจีโน่ตุ้มคุยกับหนูเย่สาวเปียนลู่เกล่ะที่เราว่าพี่มาเลยกูเลี้ยคุยกับหนูอ่ะพาตีอย่างแม่ลู่กูไปพิวรานู่คุยเรียนมาติวทำไมไม่คุยบาลูว่าเรากังกังตีนู่รอตัวบ่ท้าวอยู่กับพี่ มันรู้เพี้ยนไหนมาเลยเพี้ยนไหนนะบ่ที่คุยในดูคุยไปรู้สิ่งนี้เลยกูเลี้ยบ้าลูกคุยไปรู้ใช่ไหมเพี้ยนไงเลยตัวรู้บ้าเปล่าจีโน่คุยอยู่ในตั้งแต่กูเช่าเล่าเมาเท่าตาตัวเล่คุยอยู่ในดูชอบปีตัวเลยแต่เจ้าจีโน่ตัวรู้ซะจีเก่าจะมีอยู่แก่ละจีโน่จีเก่าใช้โซ่ตาเพี้ยตัวโซ่ชูมีแก่เลยจีโน่เล่เมียวจะงาตาวมาซ่าจีน่าเจ้าไหมจีโน่เล่กูเล่จีตามีแก่ใส่วิสกี้ต้องหนีใจคุยไปรู้ว่าจีนั่นไม่เท่น
ตัวเนี่ยจะนอนใช้ใจด้วยมาพบป่าวีซาตาวีเอาปลาลงมาเลยอากูจะเอาตัวมีตัวเอริมาเสียตีจ้าวีซาตาวีเนี่ยนะจะนอนกินสักแค่ใจน้าเย็นเนี่ยแล้วมาตีกันเจ้าตะคุจะนอนเสียมาเปลี่ยวใจเลยกูเลี้ยจะนอนโดนทั่วลุตีกันเจ้าจะนอนแทนปีมันละไม่มาได้ป้ามาได้เนี่ยเปล่าแล้วจะแค่ยังไงเปล่าตีกันเจ้าจูระป้าเปล่าไปพบป่าวเลยตีกันเจ้ากูจีอะ ที่เป็นไงหมดเตเรลีเตนท่าละจันนรุลามาติโอจูเนสเวชาละพบว่าตีกันเจ้ามาจูจีท่าละเบจูเฉยเฉยเนี่ยชีบีโอจันนรุลูกจันลูราเจ้าใครทักกันนี่สเวชาละจันนรุขันแล้วนานี่ลูเดียวโตดูเปียตัวละด้วยยัยปรีนากูไปคุยไปลูกชอบมาตัวนี้ที่นู้นว่าอิมแตงยันนี่ยันเดมยาละจันนรุตันนัดวิชินีโรเบทให้ใจเย็นใจเย็นเลยกูรู้ไปเสียชาวมิวมิวลูกจันเลยไหม กูไปตีท่านี่จินูเน่จินูรู้เสียสักแค่จ้าเบียนี่คุยไปลุยเชียงมาเบียวเน่แต่นามจ้าเยาว์ตีสี่นี่เลยจินูปูเบียวสู้ยี่มีเลยจินูรู้แต่ใจนี่เนี่ยลูกจ้าอุ้มเมทเน่ทางเจ้าดุยเซนทามาเลยเจ้าใหญ่แต่ที่เน่โตตู้แค่ยานี่ขี้โตเปล่าเลยมองซาบจิ้วใจมาจินูเน่กูเลยนานีบูส่งเพียงไรจ้าเลยกูเดียวเจ้าลูกบีเบียวิโอคุยไปลุยเลยจินูรู้วิ่งใจมาชินายเน่ เป็นเช่นวิญญาณลำเลมติวแต่พี่จินูเล่าเลยพี่เอากูไปเดี๋ยวเดี๋ยวเอจ่าละบ่มันรู้เปล่าเนี่ยเอาโน่นนี่ใจใจเอพี่เอาเนี่ยมีนิรันดร์สิเดียวเปล่าที่เป็นโมจิเปล่าจินูนี่น่าเป็นโมโมจิแต่การแค่ดูเอชวดูโอ้ใส่ใส่สิเดียเป็นพาเป็นเยอะมาติวกูเลี้ยเป็นโมใจเอโบส่งพี่ให้ดูเลยแต่พี่จินูใจเอจ่าละบ่เนี่ยเปล่าที่มาขนาดนี้ยาวไหมพาลุเลย ที่ตามีเงินอยู่ปูเปียวไม่เลยปีรอมีผู้ขยันเลยไหมถ้ามาจันนรุ่งมีเพียงมาสักแค่จะย่าเอจ้าลูกคุยเป็นวัดเทมากูเลี้ยเลยจันนรุ่งติดเป็นหมอเตยมาเลยที่มีผู้ไม่เชื่อปูรังเขาเนี่ยบุล่ะไปหอบบ้ามเลยที่มีผู้ว่าให้เปล่าเลยจันนรุ่งติดเป็นหมอเตยจ้ามามีผู้น่าตัวโตเนี่ยเชิงกันยังมาไม่หอบปูมีผู้ดูรอจันนรุ่งจีน่ามาชิมาจ้วยปีรอโตเนี่ยเช้าหน้าจ้ามาไม่หอบปูปีรอวิญญาณเนี่ยเล่าจ้าอุ้มเมื่อสุร จันนรุ่งมันเมียนอ่ะมันรู้เรื่องเล่าจำเลยทารีเขาตาเวจินูเน่จันนรุ่งเป็นเชี่ยมามีบ่งผู้ไล่ใจตาเกนุ่ยปูเบเร่ปีอ่ะติเป็นหมอตันไล่ใจกายแค่วิวิสัสสาชินุกายหนุ่ยเนี่ยเงียบอยู่เพียงเดียวเนี่ยนิสัยรูปเชี่ยตัวเลยตาจังตาตาอิสระบุนิสัยเชี่ยตาจังเป็นเสียงปีนี่รอเลยจันนรุ่งเป็นหมอมาเวต้าซาปีเดียนาเป็นไล่ใจรอเลยจันนรุ่งเอพิโอตัวเลยติเป็นยาเล่าตัวลูกจันนรุ่งแล่ปีอ่ะนู้ไล กูเลยมาพี่ตาเลยยังไงเล่าจ้าล่ะกูเลยจะโน้ยเฉยโน้ยนี่บ่มีจะโน้ยมีเจ้าตัวเปียงบีรอเอากูจีไรกูไปจะโน้ยเอากูจีรอต้องเสียมาละจะโน้ยรู้ผู้ท้าเรียนมีบ่ชีเน่หนิงเฉยเนียเจ้ามีพ่ออยู่เรื่อยนี่เลยแต่ข้างต้องเสียยะจะโน้ยรู้ชีเอ็ดตัวเปียงเป็นสิวอุกเงี้ยเนี่ยต้องตายนี่เลยจ้าเจ้าตัวเปียงเล่าข้านี่ละกูเลยไม่รู้เรื่องเลยที่เปียงรอตัวต้องตายรู้เล่มผิววาวเนาะย้อนลุ่มเจ้า ติงเอาดูแลได้ป่ะไม่ไอ้เนี่ยดีละเพื่อนไหนมาอู้ถ้าไม่แม่กูไปสู้ยังเนี่ยสวยจะนอนเสียงเหงาเช้าแล้วเมาท้องเลยไหมจีพยองเสียมันรู้เปล่าเปล่ากูเลี้ยตัวแกตัวยาจะส่งเดียวในอยู่เลยวันเสาร์ไปเลยจะแพ้ไปวันเสาร์ไปอู้นักข่าวมาตีหมดเลยแต่ทว่าบ่อลาโรเอาจีมาชี้เสียงเหงาหนุ่ยบ่ร้องต้องงานยี่ใจที่เสียงเหงาหนุ่ยมันรู้ที่ไปเช้าแล้วไปเลยตัวบ้าดีเลยกูเลี้ยติดเป็นหมอใจผู้สี่เจ้าลูกกูเลี้ยพยองบีร
จะนอนที่ไหนใจแม่พี่ลาลาไปไปรู้ใช่ไหมพอที่นู้นวะคุยไปรู้ว่าจะนอนรู้ตอนนี้มาหูตอนนี้เนี่ยเจ้าข้าไปลาเลยแม่สุราตีเลยทำไมแม่ไปรู้นี่เนี่ยเจ้าข้าไปแม่รู้ว่าจูมาติวตาจางตีจางสุบิโอติเป็นหมอใจผู้ซีเจน่ะโอ้จะนอนที่ไหนใจแม่พี่ลาลาไปกูเรียกเลยรู้สิ่งไงกันเนี่ยตู้ว่าตาแลนเวชเอาละบ่พูดละคุยไปรู้เราแต่มาพี่ไหนมาไปเฮาอย่ามาเลยกูไปที่สิ่งเอาเนี่ยคุยไปรู้ว่าลุ่นไล่จ้าเปียกูเนี่ยเลยไม่พี่ไหนมาอู้กูไปกันนี่นี่ชายชายไอ้เปียวนี่รอเป้ตีมาเลยจนว่าไอ้มาเปียวร้านเนี่ยท่าไทยนี่รอผู้ชี้ตองจอบกันสู้สู้เงียบเงียบแต่เตะเตะจ้ารอแล่นจีเลยแต่หนุ่ยจะพี่พี่นี่นายคุยแต่หนุ่ยโดนแล่นเนี่ยแต่หนุ่ยเปียสิ่งอ้อแต่หนุ่ยบาจ้ารอจนว่าตีเลยเปียโดนสิ่งใหญ่หนุ่ยคุยไปรู้ว่าจนว่ารูปแบบกูรู้เอ้าคุยเอ้าเนี่ยช่างแล่นเท่าลูกโดนสิ่งใหญ่หนุ่ยเช่าละนะจีนู่ตรงช่องมาละเปียตาเราเปียวมันนี่เนี่ยเราแทะมิวมิวเล่าเล่าไปกูไปตรีเนี่ยตานี่ไปรอกมันเลยพลาดจโนเจ้าเต่ตื่นมาหอบไปเมย์ท้อตาทรมีเลยมันแน่ใจเนาะตุ๊สิวเจ้าต้อนเมย์เปล่าดีแต่นั่นเนี่ยตีเปลี่ยวเมย์กูไปอ่ะโดนเชียบอะไรไอ้หลุนหลุนไม่เจ้าอุลีตัวเงี้ยมาบอกแต่ตีเปล่าในยามเมย์กูเล่นเล่นตีเนี่ยไปหมดละจ้ารอจ้าบอกทำไมเมย์แต่ตีไม่เปล่าในอุลีถ้าสู้กูเนี่ยเป็นลูกเมย์เส้นซาเลยจโนรู้นะกูซีเซนเนี่ยใจกูจะเอาต้อนเมย์我要把肚内退在对面，好比哩，给，苦了大刚叫奶奶喂食的，第一遍一家了不，今朝母里内才买了，临时不买三大不要生个家哩，今朝别多么哩，亏不留些当招牌个多么啦，亏不留俺家里也没事咯，过年不留地哩，都话今朝白，新爷女常来抽烟，这怕来抽多家啦，都天哪，今朝你要新年路边边为撇撇对了边路天哪。ถ้าสู้กูเล่นตัวว่าจันโอรู้กว่าเดียวเวตัวไม่บอกเอาเดี๋ยวถ้าพี่แม่จันโอซีเซนจะคู่เปลี่ยนเจนี่ย่อเบาจันโอรู้เตวีหนูเตรียมเลยไหมพี่รู้จันโอรู้นี่ยาวเลยชูพี่พี่รู้กว่าเดียวตัวไหมจ้ากูเล่นซีเซนพูนี่จันโอรู้นี่ยาวชูพี่ไล่จ่าเลยเอาป่าวีจันโอรู้เตวีหนูเป็นลูกเตรียมเลยไหมเลยสามีก็พูดสุยเตียงเปลี่ยนในยามไหมจันโอรู้จ้าลูนี่ยาวกูเตวีรู้เตียงนิวจนรู้ว่าลูกเล่ายามาละแต่ลูกเราไม่ค่อยพูดเลยมันเล่าจริงเลยมันรู้แอบเบาจนรู้นั่นเดาเช้าด้วยเดาว่าเขาจะมาเร็วลูกนี่เอาตีนี่อาด้วยเกเรตู้รู้เราชอบเตะตัวบินูเปียวจ้าละบ่เธอเล่าเนี่ยเดี๋ยวเล่าไปเช่นไหนบ้างล่ะเช่นไหนนะบ่เดี๋ยวน้องจีนี่เอาเปียวละเล่าว่าเช่นไหนเนี่ยดีแต่ว่าต้องสิ่งอย่างนี้ต้องเจอนี่ละจนรู้นี่เอาเปลวทั่วสกาวประกันช่างว่ามาสิเลยเต็กเขาแต่มาจะสู้อายงจีจ้าลูกจนรู้สิ่งเองเดินลงจากพี่นายเมาตีนายจ่าเลยติเข้าเตสุมาจันนรุเนตีเนติเข้าตมาเซงกะลาป้าลายทวิเมจันนรุเนียวชกพี่ท้าลุตัวมาติวกุลียามุสัยปตัยมวยรุเนชกพี่ท้าดลุจันนวาเลนักขามวยทูรุปีรอตัวดูแต่ท้าลุตัวข้อตูเดียวลุเซงกะลาเมียนีเลยเซงกะลาเดียวจันนรุเนียวบอกตายอ้อเสียงจีบองตีนายใหญ่ฮ่าทาพี่เอร่าจุกเสียตมารีเบจุกอารอตูรุอาตูบ่าวปูพี่หาปูยามาเบย่อเบาไม่เบาชูตัวเลยมีหลังกงชาวไปพี่ยามีจันนรุเนียมยันลงยันแสนพิวตัวเลยแค่บีซิงเกิลชอบพี่ยามตัวเองว่าเขาเดินแต่ให้จังตีเลยมีถ้าจังตู้ชอบพี่ยามตัวโบจะคู่หูเล่ายาเลยมีขมย่าซิงเกิลล่ะจันนรุแค่ดีดีเนี่ยมีเลยเอาเด้ถ้าพี่ยามตีจ้าบีดีสักแค่มาซิงเกิลชี้เลยลูกเราจีมีสุยาเจ้าไล่จับแม่มีซิงเกิลเดียวยันลงพิวบีเราจีอุ้มยีสุยาพามาไล่ลูกเลยขมยารู้เนี่ยชินีละเอาเด้ยินสุยมาไล่เด้งารู้กว่าเดียวตัวเมย์สุยซิงเกิลเอาแลนเดียวข้อตัวอะไรตะเคียนละตะเคียนโบมีไล่มาปูเจียวสุยเลยจ้าบ่ายที่ยาที่ยาข้อตัวละบ่มาเอาเด้ไล่ปูไปยามาบ่เดียวยินสุยไม่สุยเลยจันโอเวไล่ปูไปบ้างไหมที่เรามาจันโอตัดเบี้ยชาไหนเนี่ยแกท้าสู้จู่ว่ากว่าเดียวตัวยาวโอเคปะแกจันโอที่เซียวิวกวดเดียร์ไล่ปูไหมซิงเกิลาเปลี่ยวไปเหรอตู้เย่อียาลีเนี่ยอุ้ยสาวอยู่เข้าตีเนี่ยแต่จ่าเราขยี้ตัวบุเซนเดนพี่ไปจีนูเนี่ยจันโอรู้เอ้ยว่าเขาสักแค่ไหนทว่าลาเกจ่าเลยกูเนี่ยจันโอรู้ซิงเกิลาแม่ใจเปลี่ยวไล่จำละเอาเด้อตู้รอตีเด็ดเทเนี่ยตู้ว่าเสียใจชงจียาเลยตู้เว้ตาเจ้าจันโอว่าแม่เอาเปลี่ยวปลาเลยทีรอซิงเกิลาเดียวแต่จ่อพี่ไปตะเคียนไม่เปล่าจันโอร้องว่าเทมเท้าอย่าลืมว่าเตะปีบาลา
tapi melu, jono wanita ada kunci ye, paham ya le? Ya lene kupai do, mati usulah caw mo, jono pih dekaya lalu si makan pih ya. Jadi tu cemale gua, eh dekulo biaya ame, lalu ni apa? Guling kupai mahu pulu, mesti deh matano. Tiba visi lalu ye, siapa ba? Siapa lu kuat dia patuan lu malay? Taro caw sih lu ba, mienau do tiya mabo, jono ni jono lu. กวดเดียวโตดูเกจ่ายต้องจ่อรีพี่ใหญ่ช่างยังรู้สงสัยบีกวดเดียวเนื้อเสกุช่างลาใจไอ้หลงตัวเองเดี๋ยวจะได้ไปดูยาเลยไหมชอบพี่บีละชอบมาพี่ตีเบาน้องเลี้ยงชอบสูชอบตีจีแค่เบียวชอบจะไปตีบีเมลูพี่เลยสูบีพี่ใหญ่จีนุยจูนีบีละสูยาติดต่อจูไว้มาจูจ่อนี่ไทยน่ะอาเมียลูชอบตีบูเส้นสานีบ้านละโตลาเรียนรู้ไปเอง ตัวเป็นลูกมาแบบเช่นไหนมาตัวเองเนี่ยเราตัวมาติดต่อจู่วันยาตีบีตัวยังรู้เรื่องตัวยังคุยเรื่องตัวว่าเนี่ยเท่าไรเลยไหมจันนรุสเสียบีเอาตัวดูเกจ่าโร่สิงห์ล้าพี่เอาตัวไปเจ้าตัวนี้ลองดูยาเลยส่วนเจ้าสิงห์ล้าเว้นตัวลูกจันนรุบาลายเว้นเกจ่าเลยมีบาลาลูกจ่าเลยที่อาเอเดียวเขมยาลูจีเนียตัวยังเข้าลาระประตูเลยปากกิสาเลยจินูว่าจันนรุสิสิจีบีสิงห์ล้าอุ้มมีเลย ตัวที่เนี่ยตัวไอ้วาเปียนรู้สิ่งสุนุล่าชาล่ะชาไม่ดูอีโน่ชีเลตุสิ่งเวมีเลยตัวเวงั้นมาวาเปียนสิ่งเดี๋ยวสุนุล่าจะนอนยังลงดูยาเลยสิ่งนั้นยังจังพี่เจ้ากังบีเม่ตุ้มมาสิ่งนี้สุโรจะนอนรู้สิ่งเพี้ยบ่าวมลาลูสู้ยังมีเลยกุลิโอจีโร่กุลิยาวาเปียนสิ่งโน้เวมีวิโรขมยาลูจีสิมาเจ้าตัวสิ่งเดียวสุเวไปเอาเลลูเจนเลยขมยาเจ้าตัวตีเดียละตีกับบ่ แต่จังลูเจน่ะเอี้ยบ่ะจันนรุลูจีมาเจ้าตัวรู้สิ่งป้าส่วนเล่ามาติวแต่พี่ขมยาลูจีสิคู่เบ้ตัวเจนเลยกูเลี้ยงคุยไปลูเน่เช่นเจนด้วยเจนเลยสู้บ้าละมันรู้พี่ไหนมาเลยจันนรุสิงห์กันนั่นเองสัตย์ใจเอาไม่หมดละแต่เจ้าจันนรุกูเลี้ยงทะเลไปไม่เบี้ยวแต่เราไม่พี่ไหนเว้ยจันนรุลูจีขี้ทั่วตัวเลยแล้วเป็นงาแบบยันละไม่เบี้ยวเลยถ้าสู้จันนรุดีมาเจ้าลูพี่มาละใช่หรอบ่สิงห์กันนั่นเดียวลูป้าละเว้ยใช่ป่ะ
mau. Jadi rusak bu, jangan kau lain tua sahaja umi. Tengahlah biar biar, tesis luyu dulu ke biar biar cuit tuari. Kau lihat jangan, tesis kau biar ma, cipian lebih leca lagi deh. Ini menurut najau, tesis luyu biar biar, jangan luna cuit tuari. Kau lihat, sosok apa luna lagi dah le. Kewe kui belua kini betul usui. Cacian tua jenis solo, air lu cacian lay boi macam pula. Kau bayi, jangan kau kau tuat terbaik. Kui belu mesin apa? Tua jenaru nyeci piabi, tiu piam melatiwe, tenia tuah piabi ma, tiu lama sura, jenar tinilu, tu ayu piorabe, tua jenaru mati, tu naulai lai temi, tenia saujiniu ma suro, jenaru acajeme, tiu lalai dale, memyolime jenaru kuat dia ujania, tu ti ma mahobu, tuh apa babi, tina gulia whisky piah tobi de, jenone gulia piumu jibi, tesian luya. Minuri tahu dia sahaja dah we. Dia dah tahu lu makau. Mimi masak apa masak ni? Niu, nama si dia. Kena ni lor tesian lu ibu yang awal ni. Shop, minu cai cai macai cai. Lu ni lor dia. Salu cai. Mimi lupa bo. Ata lebi. Kui ta. Eh, ale, masak cai ulah. Tawa le, cai bale. Tane biaya ume. Di kui ta biaya belu cai ale. Ngaru si ma ta solo. Nisa dua, kui ta lor saya lego. Nisa dua solo, di mana kuiri belau bolu le, belu lu tesa naya lale. Ngaru lu di mana kuiri nyai si le, acau miu miu cang ti le kuiri si le. Eri kuiri o, dia tay miu miu pi lu, lega pi makan orang we. Di kuiri a menu ti dia tay, tangan tangan risa jala, acau nyinyan risa mama we. Taja tu dah sa kau ni, menu tu le sekar supi tabo. Eri lu piu piu ngaru sa si le gua, sa ngaru le jono masau. Tapi me tu orang nombi orang ni nombi jauh ni. Di masih ye jauh jauh mema, kalau luji ay sa jaya. Di lor ngale masa je me sa jaya lah boh. Cenaru aku lu cuit ay dua jitu cemari. Kenyale tau te te soin lah biar. Jitu apa gua? Biar biar luia cenaru biar lah tanya. Di lor ne cenaru tonya wangpoi biar de. Cenaru tau sa ni ye ceng. Tenggalah biar jauh lah. Tu si ma pelin telung pa lah bi. Doce dekang le pa lah de. Tane.
มินูว่างาสีอาว่าเปลี่ยนเวจ้ามาละเวมาบ่เปลี่ยนบีโร่ขมยาลูจีเนี่ยเลยด้วยยาลิเมตุสีอาเจ้าตัวสุราเลยเวียเมที่กี้ซ่าช่างเวจีลูจีเนี่ยมินูด้วยเดจีตัวมีมีไม่มีมีเจ้าสีอาว่าเปลี่ยนเล่าเนี่ยเวเรสุราหรอถึงว่าท้าสีเจเน่พาลูเลยเปลี่ยนใส่ไม่ใช่บ้านเนี่ยมาเปลี่ยนเนี่ยสวยหนอมาเปลี่ยนเบาแต่บีเม่พาลูเลยสุราหรอตีเจนลูกบ้านที่นู่นยาเปลี่ยนเปลี่ยนยันเนี่ยจูตุยบี ลูจี้อ่ะอารุรีเป็นลูกเป็นช่างเวพี่ๆเป็นเล่ามียามียาเนเน่ช่างพูดช่างเลยตาของตาสวยไหมพี่ๆปงกงเปียวไม่กว่าตุ้มยาปีนูช่างเลยสาวเรามาตู่ตัวเวปี้ยาละจ้าเมย์เอ้าเราจ้าเมย์ละจ้าเรียนเพ่กามเลยตู่ใจเต็มไม่มาสู้เปียวเปียวอู้ๆประตูมียาหน้ามาไม่ท้าวตู่เชียวเต็มโมข้อตัวขยันอาจีเว้ยเฮ้ยจ้าพี่เอ็งน้องชี้เลยสูงเยอะตู่ว่าจ้าเรียนมาติวอ่าตัวเราแค่จ้าเว้ย เจ้าหน้ามันพี่เจ้าล่ะลุยยามยันหน้าเปียบีเขาข้ายันเองตู้เนี่ยตู้เอาเช่าจ้าอาลัวตีสูตีเชนสูเชนตู้พี่เอาตู้หลายลูกใจยัยเด็กเฮโร่เอ้ยลุยเป้าก็ยาลุยเล่าเจนี่แหละมันมาอุ้งสุราตีไปไหมตู้พี่เอาตู้หลายลูกเปียยาลาไปเลยมันรู้จังมาเลยมินูตีเท้าพี่เอาละบ้าพี่เอาบ่าวลุยร้ายกูสิตู้ใจเจี๋ยวเต้าใจยัยบ้าสิเลยเสียอาลุงเต้ายัยเลยสุร มาตีเจ้าละเอ้าบอกว่าตู้สกาเป็นเล่าน้าเท่าใหญ่เลยสุดหรอตู้ใจจ้าเส้นหนูเปลี่ยวไปไหมองเส้นชีรีบ้าตู้ชูนี่ยามยาละจะนอนกูเลี้ยวตีรูเปลี่ยวเลยตู้ไม่ชูกูไปตู้ตะโพว่าที่อาลุยตู้สกาเป็นเล่าน้าเท่าเลยสุดหรอแซนาไปตู้เส้นเต้าไข่เลยเต้าใจมาจุยจุยซาเลยสุดเลยอ่ะที่กูจะยามาชีเลยลุยอาโลตู้เช่นเช่าในตัวไปเขาเจอกูไปถ้าเจ้าจะนอนรู้ ตูเน่เชิงซ้อๆด้วยในมาเก้าเน่เมนูไปเปลี่ยวเนี่ยเลยแล้วลูจิวมาเก้าเนี่ยน่ะล่ะแต่เราพี่มาแค่ไหนอู้หนอพี่ใหญ่ที่นู้นเนี่ยจะนอนรู้เราจะบอกท่าตัวผมไหมจะนอนรู้เนี่ยกูตูเต็งอ่ะมาเก่งพี่ผมใช่เลยแต่เจ้าไปยังไม่เบาเบี้ยจะนอนรู้ตูเน่เจ้าตัวเนี่ยเป็นแต่เบี้ยยังไม่ได้ด้วยเจนลูกอ่ะเสียจ้ะจะนอนรู้เนี่ยด้วยเว้นปีบ่ะขมยาอย่าว่าเบี้ยกี่สาเลยลงมาตีเสียวเอาไปเลยแกเมนูเสร็จตอนแล้
singa la. Mi mu ni bi soin le toro li. Ah, mu de ba u. Sha ba le. Dinu pyo wi me. Singa la le pyo cha twa le. Di kaung laga sha le lait taw de kaung me. Ai lu ya pyo pi lo. Chin lo tha ke bi thwat twa le. Ai lu yi awe u yauk twa de chain. Dinu yi awe u yauk pi la. Singa la pyo la lo an o mi le. De kai lo singa la ma mu. Han saung ni da. Ba cha ma le. Mi ya ma mu we. Sia ta ma lo. สกาเปียวเนี่ยเส้นเจนเปียวสีเจนเลยดีลุยอ่ะดีว่าส่งสมมาหนีเลยสุดหรอแต่อารมณ์มาชี้เหตุตุรีพาเราจ่าเลยบรรลุตัวจ่าเลยสุดละอันนี้ก็ลีลาบีคุยตะเคียนตะเรียนปูละคุยตะเคียนอากูยงจีอาส่งลุยดีว่ามาจันทร์เราเอ็นโอมีเลยฮอบีเซงกันละไม่พาเปียวจันทร์เลยเปียวจันทร์มาบุตรีเปียวจันทร์ดีลุยอ่ะเสียลิลูตัวตัวส่งเส้นนะฮอบีทำไมเสียลิลูตุนเนี่ยชวนเราตัวเองจันทร์มาปากเอง ผู้พิโยกิวใส่เปียวสีเจนเลยเข้าไปวิอ๋อฮู้มาเปลี่ยนละวิสิ่งกันละที่เอาเจมี่มาเปลี่ยนเลี้ยจ้าตัวเลยลุยอาจันทร์เราหน้าอุจจาร์เลยนี่นี่ใช่ใจเอเปียวนี่สิ่งกันละอุจีบีไอ้ลุยอาเปียวบีรอเฮ้ก้าไม่เอเชียเอาสาวมินี่เนี่ยอาอาลงตีดีรอสิ่งกันละที่เอายาสิ่งยันอาเปียบีรอท่าใจเนี่ยตุรุงามะกังจาวไปเปียวเนี่ยเลยอ๋อมาเข้าไปวิเมื่อตุ้มยาอุญญาลุยจามีงาอุญญาลุยไม่จาว วิ่งงานอะไรด้วยหรอตัวรู้ในสกาเปียวนี่ยานี่กำลังกันเล่นชาไอเดียสุดเลยอะมีมาไม่ยุติอะไรจะชี้เลยสุดละน่าจะเปียวหนูใช่ทีนี้สกาจ้าจะน้อยกูเลี้ยมาเอ็งโอตัวเลยทีนี้ว่าตัวจะน้อยรู้ในสกาเปียวนี่ยานี่จะเจนเล่ไอเดียสุดหรอจะมีมาเทมันเลยลุยน่าเราตัวมาด้วยลาบุตัวตาไอเจนไล่ตาสูบอย่างเล่ชาละลุยยามเย็นเราจะมีเทนตัวละบ้ามีหนูเงาไว้มาเป็นเทมันเลยเอลี่มีหนูเจ้าเนี่ยมีหนูสุดหรอ เส้นเตียวเส้นตีเนี่ยพองเจียมาบ่แกบ้างาช่วยตัวบีบีช่วยมาเมนูจังเปียวนี่จ้างาใจปีรองงาอุเลวไว้ใจใจเอ๊ะดูจิ้วไปเปียวอะไรไปเลยจันนรุสีเซียวจินุยตีตัวลุล่ะถ้าสูจันนรุมันรู้เชื่อใจมันเลยเมนูป้ามาทรีทูเส้นซ้ำมันเลยงาเปิ้งเปิ้งเลี้ยเปียวไหมงาจังตูเปียวละมันรู้สัวงาเวงแค่นี้ทำไมไม่เมนูจิ้วไปกิสานี่เช้าลาลาเลยสัวงาใครมาเปียวไหนเนี่ยเมนูคุยตะเคียนตุยบุตูเปียดนาเช้าบุหมดละ
ดีกว่ากูเลี้ยงมาทุเรศตบเอาเนี่ยเอาเดี๋ยวเดี๋ยวจะเอาเวกันเนี่ยบ้านลูเลสุรอขมยาปูตีมาบ่คุยตะเคียนจะนอนรัวคุยบรรลุรู้ข้อเลยที่นุ่ยมาเจียมุมยายเล่าเดี๋ยวลูตัดเดี๋ยวคุยบรรลุไหนอ่ะแต่จะตุนเนี่ยเสียงเสียงมั้ยขมยาคุยตะเคียนจะไปเลี้ยงสุรอคุมาตีอ่ะดีกว่าขมยาเนี่ยเสียงเสียงยังไม่เอาไปบรรลุเสียงมาเลยขมยาเดี๋ยวมาลานีมีรอขมยาเจ้าสุชีสุรอขมยาคุยยืดคู่เปียยังไม่ กูเลี้ยงมามาทันทันพี่เอาไปไหมเอรีลุยยาพี่เอาเช่าเช่ามีนานเนี่ยเป็นลูกคุยยิ้มยาเลยขมยาจะนอนรู้เนี่ยปูว่ามาขมยาเราพามาตีจานมาบุที่นุยยาลงมาเก้าเนี่ยตัวพาลุยยาตู้นอนไล่จ่าเลยใจขมยาเราอ้อสากันพี่เบียวกูจะบอกเนี่ยกูเสียต้าหนี้ยามีที่นุยยาเลิกกันลูกชิวหนีละเข้าไปลิ้นตะเคียนลุยอยู่สั่นเจียมมาละเต้าหัวตาบ่มาพี่เอาเลยท้าบาลีมีพี่เอาเดือด คุยตะเคียนลงมาเก้าเว็บบ่ตู่สั่นเจเนียจวนเมนูปัจจุบันเป็นเราเปียบีหลุดไหลจ่าเลยป้าเบี้ยขมย่าจะนอนรู้บรรลุเทนุเลยมาตีอู่เลยจีซาดีลาลูกกูรายยาพามามาตีเบเน่ลุยอยู่โซตัวบาร์เอสุบีบาลุสุสวยยาเลยตุ้มย่าเปียวเรียบีจะนอนรู้เมียเน่จงบุเร่จีมันอะไรจะนอนรู้ไม่สวยตาบูร่าตู่เจ้าแต่ยาจีเจียจ้าตัวกูโอเคสิหลุดไหลยาเลยที่เราเอรีลุยยาเนี่ยนับไปปองแสนเปียวมี เอาไปแต่เราสูงงานเมนูโชว์มีจ้าไปเลยเอาเมนูไปรวมเนี่ยเลยจะเอาเนี่ยเอาเขาเนี่ยเลยตะเคียนร้องงาเลยคุยตะเคียนเลยยงจะไปมาเสียบเอาเอาใครนารีมาวิ่งมาชี้เสียวตาวจีบีเกเลยตาบีเม่คุยตะเคียนไม่ย้ายเนี่ยตัวซีมาเท้าหนุ่มเงยต้องน่าเล่ากะยิ้มมาเมียดูมาลีงาเสียวลาเลยตุ้มีบาสเอาหนออาโกชาบีโอเจ้าละงาจุ้ยมวยทายาเลย ที่มาคุยตะเคียนตูมาลิวตบจ้าตัวผู้ชายงาตู่เราดูตัวเราไปเฉยมางาตูมาลิวมาเตะโซกันเลยดีอ๋องาตูมาลิวตู่ตั้งใจเตะเทน่าไปพี่ตูมาลิวอยากตัวลุไล่ชาร์ลด้วยเลยท่าบีเมตูเล่าเมตุ้ยเลยมันรู้พี่อะไรเลยพี่จะโน้มอะไรกันเสียมาเก่าแห่งเนี่ยมีเลยตู่คุยกันแค่ยาระบ่เสียงเบาเบาตูมาลิวตู่ลุอุ้มมีชุด ใส่ใจมาเก้าเนี่ยลุงเนี่ยมาปองเต็มมาเสียแสนเจนอ่ะเอรีลุยเล่นมาทวีเลยตู่ทวีเลยมาชิวยูทวีเลยมาเข้าฟุ้งไปรู้จีโน่เสียลีลุยงาตูมาลีเข้าตู่มาเข้าจอคุยตะเคียนเล่นมาเราเจ้าท่านเนี่ยทูบีเอาทวีเลยคุยตะเคียนแกงก้าวเจนอ่ะตีเราเตะแต่ยังไม่เช้าเดี๋ยวจะทวีเลยมาตู่เย่ตู่จีตาตู่เนี่ยมีสุรเปียบีลุ่มเลยเจ้าตูมาลีตู่เย่คุยกันอยู่เล่นแชนเนตี้ใหญ่ ตัวมาเก้าเนี่ยลุยไปท่านเนี่ยขมย่าพาลุมย่าตู้สีมาอ้อสาแค่นี้เลยจะนอนมาจีมันแอบเยาะรอแต่ในลุยย่าตันเตียนเตียนเจ็บไปตู้เปลี่ยนตัดเจ้าลูกขวัญก้าวเศร้าเลยเฮ้าบ่าวไปคู่ที่คุยยิ้มย่าตีอุศรอป้าเจ้าเลยขมย่าเปลี่ยนจะนอนรัวเป็นลูกชายมาเลยที่เราเอรีลุยย่ากูเลี้ยงจีบีชงน้ำไม่ชงน้ำเมนูไก่สังงานเราเมนูชงจีนุจังส่งเพื่อนเปลี่ยนละเฮ้าบีชงมาบี ถ้าพี่เมย์เป็นลูกสาวลูกจ้างไม่ใช่กูเลยเมนูเช้าหน้าสุรงาตรวจตาอาสุรีเมย์ตัวเมนูเปลี่ยวอะไรในช่วงบ่ายมั้งล่ะถ้าเล่าเหตุการณ์ไปกูเลี้ยงจะแช่เส้นซาบีจะนอนรู้เช้าเนี่ยประตูรีตีเลยอาลองหนูรู้ตีนี่เลยคุยตะเคียนเปลี่ยนลายเนาะเมนูมันเร็วถ้าสู่เช้านี้ไม่สูงเยอะหนูอยากเข้าเงียบไปรอเอ้ยหนูเล่าผมมาเร็วงามาแจ้งสิสิเลยบ้ามาเลยที่เราเอรีหนูอยากจะนอนรู้เนี่ยนะแกไปเอาเปลี่ยวเลย ตู่เปล่าเราจะนอนรู้ใส่ใจยงจียาบ้างล่ะเสงกะลาอุจิเลยเสงกะลาเขาเงียบจ้าลูกพาเล็กกว่าจะนอนจีนุยเปลี่ยนสกาวโชว์เลยเอ๊ะมาพี่ไหนนะจีนุยเนี่ยตู่เปล่าจ้าจ้าส่งตุยบุญเลยจีนุยเจ้าตู่เปล่ากะกะนานาตีมาเลยจะนอนตุยนี่เราจีนุยย้อนเสงกะลาไปเชื่อมีบงชาเลยไปเลยเสงกะลาไม่ยอมพี่เปลี่ยนมีละมันเปลี่ยนยังไงเนาะไม่ยอมเปลี่ยนเสงกะลาขมย่าจวนไปลูกทะเลอามาแข่งเชิดอะไร จะโน้มมีเจ้าเอรีนุยยาเปลี่ยงบีเสงกะลาตีส่งตัวเลยเจ้าตุ้มมาเอ็ดเชิดตัวเลยจ้าเข้าใจตัวเล่ตู้เชิดตัวด้วยเลยซาเชี่ยเจนี่ละตาเจ้างานเนี่ยเป้ามีอ่ะคุยงานของสาวนี่ละเมนูเนี่ยตัวส่งบีใส่ชายาลูกตุ้งงาสิวข้อละละแต่แกปีจ้าบาละกูเล่เป็นลูกเล่ชงจียาบามาลาสุเรจีเน่จะโน้กูเลี้ยงจีเน่กูไปจะโน้เนี่ยลงชงจีเน่จีโร่จะโน้เนี่ยตู้เปลี่ยวเลยแต่เลิกจ้าละบ่ที่จะก้าเจ้า
ลุยเนี่ยเซ็งกันแล้วมีหน้าเปลี่ยนตัวจ่าเลยกูรู้ยังจีมูชินูเจสูเจมาเลยที่ออกมาคุยตะเขียวงานรู้กันเลยสักชีไหนมาเสียลีรู้เนี่ยลูกพัตตานีรู้เลยจนรู้เนี่ยเราบ้ามันพัตตาบุที่จอดที่จะไม่เปลี่ยนเช้าเลยกูรู้คุยไปลุยยังเช้ามาบุก้าวเจ็บปงนิวจ้ายาเรียบีกูเลยเลี้ยงจงยาลูกทำมาเพี้ยเตียวเทลูกเช่นสายมุสงเพี้ยเขยรับไปอีบีอ่ะคุยตะเขียวไม่ย้ายหน้าเราเปลี่ยวมันนี่เนี่ยตาตมีเจเนกูเจมสาว ตัวชิวเนี่ยเป่าไหมแกจะนอนรู้เนี่ยเขามีอาเปียวตัวเล็กๆมาบ่พี่ๆยืนรอชี้ยามีจ้าเปลี่ยนเปียวเจน่าแต่แทนเราเตี้ยวสาวเนี่ยเข้ามาเลยตีตาผู้รู้เลยที่ก้าจันจ้าใครเนี่ยใส่ใจเนี่ยเชียงจีบัวที่ก้าไปจะนอนรู้ตัวเบาเบาเลยแกที่ก้าสาวเนี่ยเท่าไรจ๊อกนึกว่าใจหนีจ้าไหมตัวใจหนีชาวเรือตัวไหมงาคุณเล่นไรปู่ไหมชาวเรือรู้เรื่องตัวเบาเนี่ยแต่สิ่งที่สาวเมนูตีท้าสิจันเนี่ยลีลาสิจันเนี่ย เขาบอกว่าที่นากูนี่เนี่ยจะโน่ชี้ชูบัวด้วยสักแค่เดือนหน้ามาชี้ช่างบ้ากูเสียงเงี้ยใจช่างเนี่ยมาชาวจ้าไม่มาตัวรุมยำยำชี้ชูเนี่ยด้วยอะไรวิโรกังเจนสายที่รูปย้อนในใจจะโน่รู้เนี่ยเจ้าย้อนในใจอะไรเพี้ยไหมกูเลยตัวรู้ว่าจะโน่รู้เนี่ยกูมีมือจีจ้าอุทเทนเลยจะโน่มีมือชูบัวตัวจ้าละบ่กูไปกับไอ้หนูเทนรู้ละมาหูไหนรู้ละจะโน่รู้เนี่ยเอาเถอะเตะเสียงลุยอยู่ ปู่พี่ออกมาจีนนั่นเดี๋ยวตัวลูกจะนอนด้วยมีเลยลูกเจ้าเลยกูไปกับน้าสุ่ยมาทารุตัวลูกย้อนเหตุมาลุยลุยแล้วไงเดี๋ยวลุยสุราป้าป้านี่ตัวลูกสุนูเจน่าเตะเสียงลุยเนี่ยเปิดตาเบียวจะนอนรู้เนี่ยบอกมีมาจีนอาพี่ผมยาเลยเตะเสียงลุยบอกตัวลีมาจีนนั่นนี่เป่าไหมลูกเจ้ามาเลยที่น้าจะนอนรู้เตะเสียงเอาเปลี่ยนเงี้ยใจจะนอนรู้เจ้าแต่เจ้าเลยยาเหตุแต่จะมีอุตส่าห์นี่ตัวลูกไป ที่นู่นเลยคุยตะเคียนและป้าเสียพี่ไหมตาเจ้าหูลุยเนี่ยปนาชาดีนะพี่ไหมที่สกาเจ้าจะนอนรู้อารมณ์อ่อนมีเลยกูเลยจะนอนรู้เทียนตะลุ่มเข้าไหนนอนเบียที่เขาเตะเสียนลุยอ่ะตัวใหญ่ตัวใหญ่เสียงแต่เดียวจะนอนรู้เปรี้ยวเปรี้ยวทาราพี่ไหมตัวรู้เลยอันนี้เนี่ยหรอเตะเสียนลุยอยู่คุยตะเคียนติดสาแขนลุ่มเนี่ยนี่ละตาเจ้าเอ็งลุ่มเนี่ยนะบ่รู้ไว้เปรี้ยวเปรี้ยวตัวรู้เลยจี้อะไรแบบพี่โนตาที่มาในใจละพี่ไหม คุยตะเคียนสวยลุยอยู่ตีจีนน่ะปุ่นเราไม่เช่าเอ็งลีจะนอนรู้หรอตื้อรู้เบาๆจะมีอยู่จะมีเพียตัวเราปีไหนไม่เที่ยนาไปกูเลี้ยงเปลี่ยวเราจะนอนเอ็งอ้อมีเลยกูเลี้ยงไปลุยมีเสกูว่าเลยที่น่าจะนอนเตี้ยวเปลี่ยวลาจ่าเลยเตี้ยวชาวโตจะนอนช่างสักการลุยเสกยิ้มมาเปลี่ยวเปล่าเราเตี้ยเสียนลุยมีน่าเปลี่ยตัวเลยวิโรมามีน่าเปลี่ยนเปลี่ยนบีน่าเสกยิ้มมาไม่ตีเตี้ยวเลยที่นู่นเวทีจ้ามาบ่แกแกกูมาซาตาพ
ไม่ใช่ชูนิยมทั้งตัวเราไปเจ้าหนูจีท้าไปเอาทั้งตัวมาละท่าเลยบากูไปยาตู้เจ้าหนูว่านั่นเป็นอาเปียข้อแก่อะไรเจ้าหนูเลี้ยดีอยู่ชอบไปที่เราตู้ตัวบ่เจ้าหนูต้องสานี่เลยเจ้าช่างเบิกงานนี่สู้สู้เงี้ยเงี้ยแต่เนี่ยดูเดาเจ้าอยากแค่ไหนลูกเจ้าหนูกูเลี้ยงแล้วเปล่าเลยกูเลี้ยงมาจีจ้าไปเพี้ยนดีบ้าเลยเอี้ยบ้าไปเพี้ยนดีอะไรไม่ติดเอ๊ะ ลูรู้สูงลิงอาชายเขาแค่สิไหมชาวเนียลูเนียกูโจโจข้อสังตัวจ้าบ้าละเอ้ยลูรู้ข้อตัวเราไม่ปุ๊บใช่เนี่ยข้อตัวเราตัวลูรู้สูงน้องกันนี่ลูจะชูเสื้อสูบีออนไลน์ปลาอะไรเสื้อสูเรียนลูสัวจันนรู้แล้วจีบีเชียร์ลูสูนากูไล่ตัวจ่ายจีนลูสัวจันนรู้จีนแท้ๆผมบอกว่าเปล่านี่เปล่าแผงข้อตัวขยายเรื่องลูอ่ะจันนรู้ช่างเนี่ยมาด้วยเรื่องลูมูละจันนรู้มาจีบแม่เนี่ยเปลี่ยนเนี่ยตัวมูละ เอาใจกูไปจันนรุมาตัวละกูเลี้ยงจีนูเปล่าลูกจันนรุน้ำไม่เหลวกูเลี้ยงเบาสูนูว่าเลยกูไปตัวพ่อมาเบาหูละเชี่ยงเปล่าเบาช่างเนี่ยลูเลยจันนรุมาจีนแน่เต็บเตะเชียนลุยอยู่มาจีนแน่เต็บเบาซาลาเร็วจันนรุว่าเตะเชียนลุยอยู่ตัวเปล่าละเลยเอาใจเลยไปลูเลยแต่จะหูนูว่าคุณหนูพี่อะไรเบาเปล่าแล้วพี่แน่กูไปเตะเชียนลุยอะแต่หนูต้องข้าไปกูข้อตัวละแต่พี่เตะเชียนลุยอะ คุยไปลุยลุยเสียมาหกผู้สูคุยเราไปลุยเจ้าตู้เสียมีชีวิตอยู่ต้องข้าไปยาเลยจันนรุที่หนูอยู่ไม่ช่วยเราที่เชียงชิมอแต่เจ้าจันนรุเนี่ยกูเลยแต่ลายเอาแล้วจีเลยเตะเชียนลุยเพี้ยนเลยขมยาเข้าใจที่หนูว่าคุยแต่เข็มมะกาวเจ้างารูมะกาวเจ้าไม่หนูบอกไม่มาจีเพี้ยนลุงาตู้เป็นยาเปียละอาเปียตัวเล็กขมยาลุ
kwe teke mo mchi ne te tu li. Palu miya. Tadan lo teyo ne tuya me li. Ya? Lo ji ka ji lo te tu a. Tui e piyi ya me. Tadan lo teyo tuya me. Menu kwe teke o lu e ni ya mula. Tiro nga a. Menu nga sa na le piya. Menu ne pao me. Kwe teke o gale sa chi ya me. Ta chang turu ti ni lalu. Kwe teke ya le yenu yelu. Turu miye ne tai miye ma ma. Kwe teke ya ngao shou ma li. Baho yin kwe teke ne te tai dui wu bhen lue mle. Menu mata. Dini ya ma. Kwe teke ya lu yenu im ya ishi de. Chao ne ma ngaru makang chang pyo ni ya luri re mao. Kwe teke o yon ji a gu ni ya turi pa de. Ba ma le. Ta chang menu. Tu kai sao se ten ya thong le do. Ta pi yin tu palo lo ma le. Kwe teke si u bu ma. Kwe teke ya. Tu kwe sa jui li me. Eh? Tanao ji leo lu mshie pu tene. Ma leo lu mshau. Dama ngaru kwe teke ya show ma. Dama menu. Kwe teke ne te tai pe duen u sa ma. Chano ko liyo debe papa ji mi re. Tu piyo tenu ni lai cha la po. Diye debe pa re a ji ne. Ko liya piyan ji na re. Ke. Lulu lala ni cha. Nga kwe teke ne toa dui me. Deo biyo te chen lu ya tra toa re. Jinu u shong ya pa mla. Dawe ta ba ro bia. Chano ro gai sao. Manna piyan api piyan lu ya yi gao me. Ta piyan le. Deshen lu yi ne, ya cha tai me ta la po. Dina mao yi piyo ro, lu yi piyan yao la le, piyong piyo ni le. Bari miya piyo la le. Kwe teke ya ngao yong jing mu shi dao, ting ya ya lu be. Piyo bao, di ma jing ni. Ngao ngui ri ngata piya pi na de. Ba ta po le. Tisa shi ya lu yi nu tamme piyo pi na da. Deku lo shi ye. Di ngui ri ngata piya, lu diyao tan ya le la ya ra. Piya? Di ma gao mao gua. Nyan niya gao kwe sa jwe lai bi. Pya, chino chate mwe nye ta mi de. Dino yi ule do ta pi mi de. Miya ngao do ta pi bi bo. Mi ngao bo na ma liu. Aku kwe sa, lu diyao ta gu xe mi. Jia ne lu li kao mu atrap ba. Mi nu na le si jene. Nga aku, mwe ri nga sha lu piyo ni da. Tu sa ting piya ra ma mu lu piyo ni da. Xin yang piyo bao. Mi nu niya gu, nga tu siu mna piya kho toa lu xa bi. Tu wa le xiong yong ji ji ne, minu o dwi khan ma. Takei piyo ala. Takei bo. Kwe sa pye toare tu wa ro. Tu ta ka di ma shiye tu riu ke lai te so la tiye no. Ngao a pye teno ma maho pao. Minu niya ma tana dwi shing ni da, tapan taare. Ta tao nga minu ne bu bao na. Minu xiao la lu bo. Nga ji sui, to ne tham ya ma mo bu. Biro di ma, patu wa patu lu se so ma ti yao. Ni bao, minu piyan palu lo me se gu le. Nga ta bawa ro, minu ko toa me. Minu a tay nou siya mishiu. Nga lu rong lu ta siya malu. Tu yong jiang biyo ra ba. Ho ba vi, biyo bao. Tu siu toa ye. Minu tana dwi nga u bi ta. Chino ru a tana ne magwa niye tu yi su ro. Tu biyo du lu lu pu sin sa ya le. Minu ta bawa be li. Minu tana gu, ta cha lu bi ta ra ma ma ho be. Nga gu rai kai ta ma su ro. Minu che mi vi piyan bi nai na bo. Palu le. E, eri di ku ro yi ji so. Tapi memang minu senja ba, hok ba bi. Cenaru senja ba ame. Cenaru akan nyau tanah bi ba bi de. Tu ne teh cai dua mah ti cala. Dia dua mah bule. Tu dia teh minu ne sekarang biu mah. Tanah dua ba mula. Tu mah sah sah dua mesiu la. Siro si de. Tapi memang hati alu minu nama si mah. Tu ye luri sura tony ya. Belama mesiu. Taja mo. Biro tu ye layu sen kui ngah kau ye ba. Dah le biar tanah mesiu bau. Minu le ubu we luri. Le umu jabu sura. Cenaru le tema tanah si ma piye ma. Taro ngah ma si ni la. Minu ma si ni abe li. Kau mili. Ayu lo lo jara bo. Dina u cenaru. Te cengi mo le leo lai jare. Luia duenga ni uen toare. Alu le gu li. Dinu yu xiong ya bam la. Cenaru gu liu nagu u jami li. Cini u jira bo. Lu si sura piyo lu mi jau. Tawi me dinu yu jira la. Kwe belu te tachin ni bong me piya. Dina u cenaru ni ya. Ipyo twa cha ro re. Mule no te shen lui nou jui re. Ta la po hin sa ye. Kwe te khen lui piyan yao bi la. Nyen ne ta kao cho chen ya piyan yao cha re. Ta nui cha ya re. Ho bi ni. Ta piyan sa tau biyan twa cha ra po. Te shen lui nou jui re ta la po hin ya. Cheno ru sa bu ni cha ta la po ne. Kwa cha mu shi ni re. Ti ta la po u pa ne lo ta le. Pa lu le. Te se pai mai shi biyo. Ya ta tu ke lu ba. Nga ru a ta la po u. Pu ta ne ve cha ta. Jaja mibu bo tin li, si bie bie si ni be. O ta jau. Sa tau bie nao, te shen lu yi u sang ko toa lu, lai toa jai.
จนรู้ทีน่ะเต้สูวิ่งเจมารู้ทีน่ะทวีเมเต้สูเรียวเจ้าตัวลูกคุยแต่แค่ที่มาเนี่ยไม่เข้าพูดละที่เต้สูมาตะขาตันเลยล้านนี่ละตุนีราเต้สูอ๋อโตรันเนี่ยมาหนีละจีโน่เนี่ยจนรู้เอรีเนี่ยอ๋อเราโตรันเลี้ยวเช้าแก่ใจแต่ฮะกวาดเดียละเอาเด้ทีเนี่ยกวาดเดียสบายจนรู้ตัวยังเนี่ยคุยแต่หนุ่ยจ้าใหญ่คุยดีมีอะไรแต่ไม่จนรู้คุยแต่แค่เนี่ยวันนี้ก็ลาบีลูเทนเลยจีโน่อันนี้ตั้งงงมุมบ่มาสาวตั้งลงด้วยอะไรจนรู้เอรีสาวเชียวตัวนี้ละมุคุยแต่แค่เอรีมันดีละเดชินลุยยาป้ามาไม่เบี้ยวถ้าจะตุนากูเตะใส่สวาไล่ตัวจ่าเลยตั้งงงบ่มาสิเลยสาวเชียวชาวโตนี่หนูที่มันดีแกงับยันลากันไหมยะงาคุยแต่แค่เนี่ยตัวด้วยไหมตัวหัวหน้าเรามาสิเลยนี่หนูปานาเราตัวเบี้ยวมาก็มีเลยเดชินลุยยาจนรู้ป้าทัวตัวเลยกูเลี้ยนจนรู้สาวเชียวตัวจ่าเลยสาวเชียวชาวโตอาเต็งตัวจ่าเลยปานุเลสุโรสาวเชียวมาเวลาจังดาวลูชวาต้องยอกกันจะโน้ตเนี่ยกูจีนี่เลยโอ้เอเดรีป้าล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 าจ้าเลยผู้แต่งจังเปลี่ยนลูเรียพี่เมย์ที่นู้นสุดโลเตชินผู้หญิงเนี่ยเมย์ผู้แต่งจังพี่เมย์แกเทวินจ้าจะดูคุยตะเคียนลาเลยเมย์เตชินผู้แต่งจังเปลี่ยนละตูคุยตะเคียนแต่งตัวไปแล้วจะโน้ตยาวนี่ดาวแต่ยังปูเมย์สุบาลาคู่เราจะโน้ตคุยตะเคียนลาด้วยเลยเมย์เลยประตูสก้าแม่มาเลยตอนนี้ผู้แต่งจังเปลี่ยนละจะนรู้ชาวจังต้อเปลี่ยวไหมสู้กูเนี่ยไม่รู้แม่บอกเจ้าตัวก้าวเปลี่ยวละแกเทวินจ้ะจะนรู้เนี่ยสาวดวงเวรไล่ใจติดเล้าหนุ่ยเนี่ยสาวทารีติดเล้าตีจะนรู้เนี่ยเทเล่ชาวโยเวนเป่าตะไคร้ไปตัวรอเลยพี่มาเชียร์ลูตันต้องยอมกับไปไล่ด่าลูเจ้ามาเลยมาลูด่าเลยเปล่ามาลูตะไคร้ไปด่าเลยจะนรู้ตะไคร้หน้าเปลี่ยนละโอเปลี่ยวเลยป้ามาบ้านเราบุคุยตะเคียนชาวมาลากันเมนูเปลี่ยนพี่มาสู้ลูกอันนี้ว่าเลยกูไปจนรู้รถทางเจ้ามีบีกูเลี้ยตู้เย็นวันเดียวใจเปียวมีอ่อนเปียวรออันนู้เจ้าไม่เลี้ยกูเลยคู่จนรู้เปียต้อแค่ตัวบีทีนู้สุรอจนรู้พันไล่เตะตะโบอันนู้พี่ไหนมาเลี้ยกูเลยพี่ไหนลูกคู่หนูพี่อะไรบ่เปียแต่เจ้ากูเลี้ยตัวซาเจแม่เราตีนายารอเลยถ้าพี่พูดแต่เจ้าว่าจนรู้ไม่เล่นจะเป็นเล่าด่าบ่จนเนี่ยกูเลยเจ้าเจ้าเดนิยามาตั้วไทจ่าเลยกูเลี้ยวิสกี้ปริญญาทบีเลยบรรลุไว้เพียบเพียบบ่เปล่ากูเลี้ยเนี่ยจะเนาะพี่หลานเลี้ยเจ้าเดนาวนั่งมาชิมเมย์ตะโบเนี่ยวิสกี้ต้องเลี้ยจ่าเลยพี่มาตุลุสีดีละตุลุตัวบีกูไม่รีจะเนาะพี่หูมีอะไรเป่ากันนี่แล้งจีเลยลูตันต้องยาวชิมยอดทั่วตัวเราตัวเราแล้งแล้งชาวเด็กยิ้มมาด้วยยาเลยจะเนาะรู้ดีที่ใต้เนี่ยมาละบรรลุจ่าจ่าเนี่ยเอามาเลยตีเลยเส้นหัวปูวันนี่กูไปเองเจ้าเจ้าเนาะตัวเนี่ยตัวพี่ลาบาลิเมกูเลี้ยตัวเอเอพี่ว่าไรตัวบาดีเอจันรู้มาตาจะมีเงินเงี้ยป้าลาลูกกูเลี้ยจินูเวนี่รู้มาละป้าสู้ยังเนี่ยเลี้ยกูไปเองแล้วจันรู้จินูเวนี่ไล่จ้าวพูดแต่จ้าวเป็นลูลูสระทีนี้จ้าจ้าพี่ว่าลูกไม่ชาติวตัวพี่ว่าแต่ลูกแต่เราเตี้ยวตัวลูกสาวเนี่ยพี่เมทีนั้นจันรู้เนี่ยเตี้ยเนี่ยโจมีบีแต่ต่างแต่ต่างไม่หนีไล่จ้าเองจินูว่านี่ไอ้เปียวลูลูผิดแต่เฉยมาสุญญาเนี่ยคุยแต่จ้าวเนี่ยเอาตาญะลงเจลาเลยคุยฤสุญญาไล่จ้ะเปียกูเนี่ยเปียวๆสู่ๆไทเนียอานี่คุยแต่ฤถั่วปอลายาอูท่าจีเลยกูไปลาจีเปียกูเล่นหน้าอูตั้วจีเลย तू อ่ะสิงกะลาหมูล่ะจนเหมียนไล่จ้ะสิงกะลา तू จนเราเนี่ยตรีบูเดลูตัน3ยอกกะฉုံหนองลาล่ะตูรุนอกกะคุยเตอกกะสุสุญญาญญาเนี่ยไล่ลาจ้ะเลยကျွန်တော်တို့ချောင်းကြီးရဲ့ပေါင်ရှည်ကနေဖြတ်သွားတော့ဟဲ့လူတွေဒီမှာမင်းတို့လူတယောက်သူ့တို့တခင်ကခွေးစာကြွေးခိုင်းလို့တွားကြွေးမလို့ဖခင်ကြီးလူတန်တယောက်ကကျွန်တော်တို့လှမ်းကြည့်ပြီးတော့ပြောလာတယ်စင်ကလာကြောက်ကြောက်လန့်လန့်တုံ့နှုတ်နေရာကနေကျွန်တော်တို့ပဲလှည့်ကြည့်ပြီးဆရာလေးတို့ဖြစ်နိုင်လို့အောင်ပြေးဆရာလေးတို့လည်းခွေးစာကြွေးလိုက်မယ်ဖခင်ကြီးစင်ကလာလူတန်3ယောက်ချီနောက်ထားရအောင်ရက်ကန်ရက်ကန်နဲ့ပါသွားရင်အိုဟစ်သွားတယ်ဖူးတန်ကြောင်မယုံနဲ့ဗျကျွန်တော်လည်းဖူးတန်ကြောင်ကလိန်ညာပြောခဲ့တာဒီနူကြီးလုံးဝမကောင်းဒီနူအိုဟစ်သွားတယ်ကိုလင်းဘယ်လိုလုပ်မလဲတန်လန်းလန်းကိုရောက်တော့စင်ကလာတို့တွားနေရရက်သွားတယ်စင်ကလာရက်နေတဲ့ရှေ့မှာတွင်းရှိပုံပဲလူတန်တယောက်ကစင်ကလာကိုတွင်းနဲ့တွန်းချတယ်စင်ကလာကြောက်နေတဲ့ကြောင်အော်တန်ကတော်တော်လုံးဖုံးလွှမ်းသွားတယ်လို့ပြောရလိမ့်မယ်စင်ကလာအိုဟစ်ပြီးတဲ့နောက်ခွေးကောင်တွေက
ahi duene kongcha toa jari. Kwe tanwe darolong su nyan toa bong sha, duene ma le, kwe gao miyao miyao swa shi niyao ti na yari. Go le, palo lom le. Chinaru po tan chao ma lagin trap yi cha me. Tabi me, chinaru tanne gu tain chaare mo la. Tanne dwe piang yabu lu de. Diye chen lu tiyao ka, chen talong suwe piyo chinaru si u shao lai. Siya liru sa siya pi lai de. Piyo sa ta sao le pi lai de. Ta chao chinaru gu liang u jire. Guliya gao nyan ta swa kha le. Tabo wa gu bai ta ni bo. Chinaru jino me su le tabo. Niyao ta sa u gao jen sa pa lai cha le. Dinu palo tamma ya ma nam ti ro. Ebya, sari maro hou ni abe. Tu piyo dalu, tu kwe te kea do li xiong ji ni po o ne. Ta chao chanaru ne ti ne dui bi me suwe. Ti ka xiong ji ga, chanaru tanna duyo, kwe te kea la te te pe lai lu u ne. Chanaru tanna duy so mi. Ani nu le tuan lu mishao. Tu ne chanaru tai me thare cheng u mishao tiyo. Cheng chae, chanaru tanna duyo, po tan chao a tani ni ne, jian la pi chen pi ma bo. Chanaru singa la piyo rao. Longwa lakhan lu lima pshet diw. Bu tan chao ne, tkhao lao dwi jien no, shen shen lini ti nai li me. Gu lin piyo rao chano lima khan lu bi me, pshet nai ji shi rao ro nyo lin mi di de. Dino ne chano ru, bu tan chao bi nai de su de, sa siyao ji de. Jia gao lu jo ba la, bi ro ngage na gao. Pan yi khaya le pa bi me, chano ru a whisky ne be mi sa lai cha de. Bu tan chao palu tamma ya ma ma ti ro. Palu tamma chen lu le, ba le. Menu a long long mishong tira bo. Inli ta le pien nai mai. Menu singa lao dui lai te chine. Ta ne du, po tan chao na u xao lai. Be chen a xao la ba li. Kamiya singa la kai sa tira la. E, menu a ngao ten lue chen lue si awe. Tu a menu ji chou toa ro. Shwa pien me su bio toa ra gua. Palu lo kwe teke ne nyi toa le matiu. Kwe teke a alu lu sa. Atu ma nyara mo bu. Tu ta shen jet di bo sui. Weekend saga liu tachin le tatawe. Gojian sa se tu ma longwa mishiu. Chinaru wewe mea pini le. Tabi me tuye loye de kuwa. Chinaru niyago, xiongji mu apie pie si ro le. Ninu kwe de kia xiong doabi. Xiongji ang le ngaa lo sao nai na u. Ngaa tuye leyen te pebe. Ikwa, tachin aro hok baare. Ngaa le ngaa tu ma gisa ne patabio. Tu longwa mishi nata. Xio di ma. Ninu tu balo xiongji ne su la. Tabe jibiro. Moussou sura, tannan ne lanne mkeen kwa cha bu ure. Ninu a moussou re suro, turu ye tannan gu, ngaru mishou mchi tain thara chai ma moho bu ure. Diro turu uwe piyan piyre kwa. Jinu suro le te houpa la. Ke sa cha, do cha ni, kwe tkhen la li me. Ninu ne dwi sa mu toa ya li me. Hu cha yi ngā piyo dalu, pi pi yi shi bisi no. Tu a menu xiong jire supi me, tu ye long cho mu atra do, tari li me tu moho bu. Hoke ba, se cha ba. Chinaru kwe tkhe ne thai chai dwi bu ta luwa paare. Tan cha ro po tan cha wa, toa su lu piyo lu, eri te inya trakhe cha re. Chinaru tu be toa dwi ya ma le. Te bao miyao miyao swa phya chao ke re. Te ru ya lu riya, chinaru sa sao yon sha re aji ne ji cha rao. Chinaru se me lo. Ngaru re tu, wangai miyao ma toa dwi ya ma. Palu? O, wangai nyao le. Dini ya ne tamai lao pe wire. Kwe tkhe ya eri ma ni ra. Chinaru kwe gao ni mwe cha re dwi na phya ke ro. Maniya singa la tiya gu piya miya o milu, niya swa sima gaun piya mire. Titiya kweri mishiro ba la, piya toa le. Kweri u di maa thara maho bu, wengai miya mawe thara. Di maa apie shiye duriu kwe sa jui bu, kwe takhiye, la yue sen kweri uwe ko la biyo kwe sa jui da. Jane kweri uro, ta gao me jui de. Shen shen piyo yae, di niya luta gong nu koya mawe. Minu wengai miya u shao e, ayi kweri u tari ta. Da gao ne na gao ne dui lu subi. ที่มาตีเนี่ยตัวเราตายใครตัดเพี้ยเจเนียมาทุกจวนเจเนี่ยคุยตะเคียนไม่อยู่เลยเราว่าน้าเท่าใจเกล้าจ้ะตัวเศร้าเนี่ยเลยไหมที่น้าวันกันยาวเช้าเคเรถ้าวันกันยาวไหมจนเราวันกันมีเป็นวิมียามยาสว่าเป่าเนี่ยโตเช้าเคเรที่โตด้วยก็มีเลยบ่มาเดือดร้อนสิเลยมีสายเจน้ารู้ที่เจมาเศร้ายามาตัวมียาวเตี้ยอยู่เท่เนี่ยจะเกี่ยวเลยไหมจนเรามีสายเจอยู่เวงเงี้ยใจ มีสายเดียวเปลี่ยวไปไหมสาวข้างๆข้างๆเนี่ยลงจากเนี่ยเดียวจันนรุดด้วยไม้หูเช่าดอกสเปรย์สีเนี่ยกระต่ายต้องลงสีเลยว่าเนี่ยเปลี่ยวเราใจแต่ตอนแต่ตาท้ายเจ้าอาตู่ตัวจูไหมผู้แต่เจ้าทั่วตัวไม่เปลี่ยวไปมาจันนรุน่าแก่ไปอาเปลี่ยวเรื่อยใจตัวอีอีเราจ้าดอกตัวเตะเกมบาระที่รู้มาเปลี่ยวเปลี่ยวตัวเลย
今度一整路跑得三十吧嘞，不讲性格啦，队友队员二多少人嘛？今朝今路表了，过年也爸妈看着没变哦。爹爹，嘿呦，马路大嘞，马路边上的刀客多少嘞？不但讲话边有小刀，这苦来到文保局，大家被边上的刀客断路，今朝路个边个呀？哎，你这个包拿断嘞？大家看看看看嘛啦，刀客老今年边上被断了八十包嘞。嘿呦，马路刀客多少嘞？真好烂哦表嘞，我等着我真好路来了没久，真好路啊叫我唱嘛怎么样蛮低呀罗啦，真个拉表了蛮没，呀，给啥么事有过吧，真好路刚刚呢，等下对心里也哩，好吧耶，那不是，这也别事了呗，真好路把招啊嘛嘞，他为咩，他老娘嘞亏了，不如别等来嘛嘞，他偏不如那么来过嘞，真好先生他那事嘞，亏不如来。都臭脑米啊，老爷们！这看来等来路上没没听哦。古拜今朝老早热个几年吧，先别话里面。今朝呢，伢要摘摘，摘后不都买香木辣椒？古嘞，不露得包片么嘞？新鲜哩吧？今朝伢不臭脑米哦，三片几片老摘得包，今朝谁摘咋多嘞？古等着嘞，弄弄先别见面嘞。古拜，今朝老半年了，臭脑看伢们来没丢？三眼四眼，家人咯阿爹没听呢，等那猫克老头孙女来帮忙了没丢？真好咯，三眼四眼第一见呀，骗没？没喏，那你刘坤爷没背呢哟？没喏，亏啥罪嘛？阿婆呢？没喏，得撇开的，对三女也顾啥？亏啥女呀？先来来该撇啥来没？这些也表单家咯，不都来过？到底谁的卡片？真好，我也表白没？找你帮忙软奶奶的。迪娜文保的家搬来了，亏不露呢，不但长麻了。明奴，迪奴苗把阿英公看带出着嘛，亏啥罪没身上给别人，俺是个偏多的。明奴啊，俺有相对，俺有多看别人都来收了，俺不露困露露啥嘛嘞？没他，第一个这样嘛咯，俺不信没，俺有多看啥露带都没表呢，俺没讲讲表嘞都，比如俺是个那么长嘞都。我吃没得时间，没来哪里都有了嘛。我困路边有床上没睡，我亏啥嘴里都来打麻将的。都话看我睡得老香干的，香干也对多家了。爸妈看啥家都没睡，你努力要过了。他怕在哪间木屋看啥人，亏啥撇多没你有身上米的。大家过路，三眼四眼差不了，一眼青眼嘛，我撇进的路撇嘛。该吧哩，你努我困夜的苦逼没。没努等那队伍啊，没努那队，亏追那有太悲来没？听到路在那个，见到路那个，那个个你说多假嘞？见到要过年嘛，阿姨公看你路，走路表的面看你样嘞？亏啥就也追那有见到路小你罢了，路没听来米嘞？我见到亏也追呀嘞，过年，弟弟看到见到路多悲天嘞，得咋了不？得等你没等你不表，俺阿婆告你。姑娘啊，真好了嘛不？阿妈要要见么事哟？为了讲爷爷现在没保，都要我爹在，得在里保养病变难的嘞。给多家里，爹单叫，真好接待每年他多嘞。爹姐，真好听啊！真好也见猫，轻松笑了咯，对内表家没保，他为没苦了爱侬莫陪，今天内下包括在那个家伢路，那个阿有比较来见米嘞，因为叫俺我多米嘞。玩苗玩大嘞，骗米嘞！今朝内过嘞，对面先生也让买些些嘛。亏不露内破蛋长路下这边的药，一边嘛对零零内对上多加罢了。都路也带过，兄弟也弄有多多啊。木梳大布内，多高音毛毛梳。古白竹更高内，弟弟那边，表演内毛毛梳的要拿有少来。不要不露，真米少来了嘞。大布啊，下里路真没长路。ตูน่าเปล่าทานเนี่ยใช่มีไรล่ะล่ะฉันรู้ติดต่อทานาเลยตามวิชินลูจีรุปไปอีโรเชเล่ไปทีลูอีโอเชยูบุเวเขาเดชเสียลีรุยทีคุยไปลูเย่คุยสูรีมันเนียววงการเมียนามาคุยดูด้วยเนี่ยล่างมวยไทยคุณเล่ทีมาเก้าง้าเสียเราสิคุยไปลูอ่ะสู้ยาไปจู่วันกว่ากูไปซีเจเนี่ยปีโอติโกว่าเขาตมาริโอซีโอแต่ซีโอบ่เขายังเล่นไหนแต่ซีเนี่ยขอบีตูน่าเอามาดีใครเนี่ยตู่เดินลุงอาจจะไม่เล่าเช่นนี้ละคุยไปลุงอาชูตู่นี่ลุงลุงเปลี่ยนมาไปแต่เพื่อนสองสาวนี่ลุยตู่กูตู่เป็นยังจะพาลุงพี่เช่นนี้ละแต
แต่ตัวเองแต่ตามจะไม่เล่าเช่นนี้ลูเรียวเตยโซเตยเชนโซเชนพิเศษไหนเนี่ยตัวเล่าออกมาเนี่ยลูเรียในซาดัวเสียงจันตาจะไม่เชื่อเป็นนี่ตัวรู้คุยไปรู้ว่าพี่ไปคุยซาจุยมาเลยลูแต่ที่พี่เนี่ยตาจีไปห้องเลยเป็นนี่เสียงอยู่เปล่าไปตัวรู้อารมณ์เสียงเต้าไข่มาเลยลูด้วยบุญเนี่ยจะอยากตีอะไรเปล่ามามองสู้อาจินูเชื่อเปล่าเลยจุดตัวเนี่ยตัวเรียวเอาเชื่อมือออกมาเนี่ยตัวเรียวบอกว่า เจมี่แกเดินในไล่เจลูไม่อยู่จาระบ่ที่แต่เนื้อดูเจตีทำมาปลาลาเจ้าไหลเจตีไม่เอาไปดูที่อยู่เจ้าไหลเลยที่กวาดเจียมาที่นูรีพี่นี่เลยสุราเจตีตีนี่เลยกวาดเจียมานี่นี่ยาเลยคนนี้ตาทำมีเยอะด้วยเจตีเป็นลูกเสียงตามมาเลยเจตีเจียบอกว่าน่าเล่านี่ยาไปไหมติมเช่นตานามเช่นตาที่รอเจตีเล่าไปเจตีเล่านี่ยาเลยไม่ใช่บ่าวกวาดเจียคนนี้ตาทำมีเยอะด้วย เสตีลูกเสตีพี่บีนี่จะจีบูนี่ยัยตาเจ้าเลยคุยลูกพี่ตัวใหญ่ละบ่เสตีอาจีนูพี่บีเดน่าแล้วจุยอาจีสิวใช้แค่บีจันนูรูปานี่ทักขวาตัวเราเลยสันนิยาจีมาเบปีสองตัวบ่บีน่าเสียงเบเกเรเรื่อยแต่ยาอาลงจีสูเต็มมาเลยเช่